والسلام على من بعثه الله رحمة للعالمين وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين وبعد. السلام عليكم ورحمة الله وبركاته. އަޅުގަނޑުމެން އާދެ، ހަފްތާއަކު ދެރޭ ލައިވް ކުރަމުން މި ގެންދަނީ މި ހާލަތުގަ މި ޕްރޮގްރާމް. މި ޕްރޮގްރާމަކީ އަޅުގަނޑުމެން ޚާއްޞަ ގޮތެއްގަ މި ދުވަސްކޮޅު އަޅުގަނޑުމެން ދީނީ ގޮތުން އޮޅުފިލުވަން ބޭނުންވާ މުހިއްމު ކަންކަމުގަ ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ފޯރުކޮށްދިނުމުގެ ފަސޭހަ ވަސީލަތެއް ގޮތުގަ ފަށާގެން އުޅޭ ޕްރޮގްރާމެއް. މީގެ ދެތިން ހަތަރު ޕްރޮގްރާމެއް އިސްވެ ހިނގައްޖެ ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ފަދައިން. ޕްރޮގްރާމުގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ ސުވާލު ފޮނުއްވަންވީ ވައިބަ މެދުވެރިކޮށް، 7217861އަށް މެސެޖް ކުރައްވާނެ. އަޅުގަނޑުމެންނަކާ ނުއެއް ގުޅޭނެ ނަންބަރަކުން. އެކަމަކު މެސެޖް ކުރެއްވީމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ޕްރޮގްރާމްގަ ޖަވާބު ހިމަނާލާނަން. އަޅުގަނޑުމެންގެ ސަލަފްގެ އެފްބީ ޕޭޖާ އަދި ޔޫޓިއުބް ޗެނަލް އަދި ޓްވިޓާއިން ލައިވް ކުރަމުން ގެންދާނެ. ކޮންމެ ހޯމަ ދުވަހަކާ ހުކުރު ދުވަހެއްގެ ރޭގަނޑު 8:30ން 9:30އަށް ޕްރޮގްރާމް ކުރިއަށްދާނެ. ޝޭޚް، މި ރޭ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. ޝޭޚް ސަލާމް، އަޅުގަނޑު މި ހިތަށް އަރަނީ މި ހާލަތުގަ އަޅުގަނޑު ވާހަކަ ދައްކަމުން ދާއިރުގަ ބަލާލަން ވަރަށް މުހިއްމު މައުޟޫއެއް އެބައޮތޭ. އެއީ ވަރަށް ގިނަ ބަޔަކު މި ވަރަށް ބިރުގަނޭ އެބަ ފުރާނަ ގޮސްދާނެތީ، މަރުވެދާނެތީ. އިނގޭތޯ؟ އޭގެ ތެރޭގަ އަޅުގަނޑަށް ދިމާވި ހަމަ ބޭފުޅަކު އޭނާ ބިރުގަންނަނީ ވެސް ކާބޯތަކެތި ހުސްވެގެން ތަދުމަޑުކަމެއް އައިސްގެން މަރުވެދާނެތީ. ދެން ހަމަ މި ރޯގާން ރައްކާތެރިވުމުގަ ވެސް ހަމަ ދުނިޔަވީ ވިސްނުމަކުން މި ވިސްނަނީ މަރުވެދާނެތީވެ ރައްކާތެރިވުމަށް. ދެން ދީނީ ވިސްނުމަކުން ވިސްނާއިރުގަ ވެސް ތިމާ ފުރާނަ ސަލާމަތް ކުރުމާ، ތިމާ ދުޅަހެޔޮކަމުގަ ހުރުމަކީ އޭގަ މައްސަލައެއް އޮތްކަމެއް ނޫން. އެހެންނަސް ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މަރުވެދާނެތީ މި ބިރުގަންނަ ބިރުގަތުމުގެ ވާހަކަ. އަޅުގަނޑުމެންނަށް ދީނުގަ އެބައިން ވަރަށް ގިނަ އިރުޝާދުތަކެއް ދެއްވާފަ މަރު ހަނދާން ކުރުމާ ބެހޭ ގޮތުން. އެގޮތުން ބަލަމާ ހިނގާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، ތިޔަބައިމީހުންގެ ލައްޒަތު ނެތި ފަނާ ކުރަނިވި އެތި މަރު ހަނދާން ކުރާށޭ. މީ އެއް ޙަދީޘްފުޅު. މަރު ހަނދާން ކުރުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިރުޝާދު ދެއްވަނީ. އެހެންވީމަ، އަޅުގަނޑުމެން މަރު ދެކެ ބިރުގަންނަ ނަމަ، ބިރުގަންނަން މި ޖެހެނީ މަރަށް ތައްޔާރު ނުވެވި ހުއްޓާ، ހެޔޮ އަޅުކަންތަކެއް އަޅުގަނޑުމެންނަށް ގިނަގުނަ އަދަދަކަށް ނުކުރެވި ހުއްޓާ މި ދުނިޔެ ދޫކުރަން ޖެހިދާނެތީ. އެހެނަސް މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މުސްލިމުންގެ ތެރޭގަސް މަރަށް މި ބިރުވެތި ވަނީ ބަނޑަށްޖެހިގެން މަރުވެދާނެތީވެ، ކާބޯތަކެތި ހުސްވެގެން މަރުވެދާނެތީވެ، ބަލިމަޑުކަމެއް ނުވަތަ ހޭންޑް ސެނިޓައިޒަރ ނުލިބިގެން މަރުވެދާނެ. އަސްލު މަރުވެދާނެތީ ބިރުގަތުމާ، މަރަށް ބިރުގަތުމާ ތަފާތު ވޭ، އެހެންނޫންތޯ؟ އެއީ އަސްލު އަޅުގަނޑު މިރޭ ފާހަގަކޮށްލަން ބޭނުން އެންމެ މުހިއްމު އެއްކަމަކީ. އިނގޭތޯ؟ ދެން މިއާ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ އީމާނިއްޔާ ވެސް އެބަ ގުޅޭ ކަންނޭނގެ. ގުޅިގެން އެބަ ދާ. އަޅުގަނޑުވެސް މި ހަމަ ހިތަށް އަރަނީ މިސާލަކަށް މި ހަމަ އިއްޔެގަ ކަހަލަ ގޮތަކަށް އިއްޔެއާއެކު ކުރީ ދުވަހާއެކު ޚަބަރުތަކުގެ ފަދަ ސުރުޚީއެއް އަރައިގެން މިދިޔައީ، ޖަރުމަނު ވިލާތުގެ މި މިނިސްޓަރަކު އަމިއްލަ ރޭލެއްގެ ކުރިމައްޗަށް ނިކުމެ މަރުވި ކަމުގެ ޚަބަރު. އެއީ ޤައުމަށް މި ދިމާވާ އިޤްތިޞާދީ ކާރިސާގެ ސަބަބުން ބަނޑަށްޖެހި ނުވަތަ ކަންކަން ހައްލުކުރުމަށް ދެން ހަދާނެ ގޮތެއް ނޭނގިގެން އަމަލުކުރާ ގޮތް. މާނައަކީ ހަގީގަތުގަ އީމާންކަން ނެތް ނުވަތަ މުއުމިނުން ކަމުގަ ނުވާ ފަރާތްތަކަށް މިކަހަލަ މައްސަލަތައް ދިމާވަނީ. އަޅުގަނޑުމެންނަށް ހަމަ ދުނިޔެ ކަންކޮޅުތަކުން އަދި މިހާރު ނޫނަސް ފެންނަ ކަމެއް އެއީ، މުއުމިނުން ނޫން، މިސާލަކަށް އިސްލާމީ ޢަޤީދާގެ އަހުލުވެރިންނަށްވުރެ ބޮޑަށް މި އިސްލާމީ މުޖްތަމަޢުތައް ނޫން އެހެން މުޖްތަމަޢުތަކުގަ ވަރަށް ގިނަ އަމިއްލައަށް މަރުވުމާ، މި ދުނިޔަވީ ކަންކަމުގަ މިސާލަކަށް ނޫނިއްޔާ ހާސްކަމުގެ ތެރޭގަ ނުވަތަ އާއިލީ ހަމަނުޖެހުމުގެ ތެރޭގަ ވަރަށް އަވަހަށް ފުރާނަ ދޫކޮށްލާ ތަން. ބައެއް ފަރާތްތަކުން ލޯނުތަކާ ދަރަނިތައް ބޮޑުވެގެން އަމިއްލައަށް މަރުވާ މީހުން އެބަ އުޅޭ، އެހެންނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންނަށް ހަމަ ރައްކާތެރިކަން މި ލިއްބައިދެނީ އަޅުގަނޑުމެންގެ އީމާންތެރިކަމުގެ ސަބަބުން، އެހެންނޫންތޯ ޝޭޚް؟ އެހެންވީމަ އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން އެބަޖެހޭ އަޅުގަނޑުމެންގެ އީމާންތެރިކަން އިތުރު ކުރަން. ހަމަ އެހެންމެ އެއާ އެކުގަ އަޅުގަނޑުމެންނަށް އީމާން އެއީ ކޮން އެއްޗެއްކަން އެނގިގެން އަޅުގަނޑުމެންނަށް އީމާން ވެގެން ތިބެވޭނީ. އަދި އީމާންކަމުގަ އަޅުގަނޑުމެން ދެމިތިބުމަށްޓަކާ، އީމާންތެރިކަން އިތުރު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންވީ ކޮން ކަމެއްކަމާ މިކަންކަން އަޅުގަނޑުމެންނަށް އެނގިގެން އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވޭނެ. އެއާ އެކުގަ އަސްލުގަ އިސްލާމް ދީނަކީ ޝޭޚް ހަމަ އަބަދުވެސް އަޅުގަނޑުމެންނަށް އެކަ މި ރަނގަޅު ކަންކަމަށް ނުވަތަ ހެޔޮ އުއްމީދު ކުރުމުގެ މައްޗަށް މި އަންގަވާފަ އޮންނަ ދީނެއް ގޮތުގަ. މިސާލަކަށް ޤުރުއާނުގެ މަންހަޖެއް ގޮތުގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާފަ މިވަނީ، لا تحسبوه شرا لكم بل هو خير لكم. އުއްމީދު ނުކުރާ ނުވަތަ ހީ ނުކުރާށޭ އެއީ ތިޔަބައިމީހުން ހުރި ނުބައެއްކަމަށް. އެކަމަކު އެއީ ހުރި ރަނގަޅު ކަމެކޭ، ނުވަތަ ރަނގަޅު ގޮތެކޭ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ ވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަސް މިސާލަކަށް އަޅުގަނޑުމެން ހަނދާން ކޮށްލާއިރުގަ، ޞުލްޙަ ޙުދައިބިއްޔާއަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްބަސްވެވަޑައިގެންނެވި އެއްބަސްވެވަޑައިގެންނެވުންތަކުގަ ފެންނަން ހުރީ ބޭރުފުށަށް މުޅިން ވެސް މުސްލިމުންނަށް އުނދަގޫ ނުވަތަ ދަތިވާ ކަހަލަ ކަންކަން. އެކަމަކު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ލިބިވަޑައިގެންނެވި ބޮޑު ހިތްހަމަޖެހުމާ ޔަޤީންކަމާ އެކުގަ އެކަލޭގެފާނު ގެންދެވީ ހެޔޮ އުއްމީދު ކުރައްވަމުން، ފަހުން ލިބޭނެ މޮޅެއްގެ އުއްމީދުގަ. އެއީ އަސްލު ކާމިޔާބާ ހަމަޔަށް ދުނިޔެމަތީގަސް ވާސިލުވާން ލިބޭނެ އެންމެ ވަރުގަދަ ބާރަކީ މީހާ އަބަދުވެސް އީމާންކަމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުގަ އޮންނަ ޔަޤީންކަން މަތީ ދެމިހުރުން. އެހެންނޫންތޯ ޝޭޚް؟ އާދެ، މި އަނެއް ސަލާމް ތި މޭރުން ވާހަކަ ދެއްކެވީމަ އަޅުގަނޑު މި ހަނދާންވަނީ އަބޫ މޫސަލް އަޝްޢަރީ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވާ ޙަދީޘްފުޅެއް. މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، من أحب لقاء الله أحب الله لقاءه، ومن كره لقاء الله كره الله لقاءه. އެމީހަކު ﷲ އާ ބައްދަލުވުމަށް ލޯބިކުރާ މީހަކަށް އެ އިލާހު ބައްދަލުވެވޮޑިގަތުމަށް ލޯބިވޮޑިގަންނަވޭ. ހަމަ އެފަދައިން އެ އިލާހުއާ ބައްދަލުވުމަށް ނުރުހޭ ފަރާތަކަށް އެ އިލާހު ބައްދަލުވުމަށް ރުހިވޮޑި ނުގަންނަވަތޭ. މި ޙަދީޘްފުޅުގެ ޝަރަޙައަކީ، ހެޔޮ ޢަމަލު ކުރާ މީހާ އޭނާގެ މަރުމަތީގަ އޭނާ މި ދުނިޔެ ދޫކުރުމަކަށް ފަހެއް ނުޖެހޭ. އޭނާ މި ދުނިޔެ ދޫކުރުމަކީ އޭނާ ކަންބޮޑުވާ ކަމެއް ކަމުގައެއް ނުވޭ. އެ ހިސާބުން ފަށައިގެން އޭނާގެ ފުރާނަ ނުކުމެގެން ދަނީ ހަމަޖެހިގެންވާ ފުރާނައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުމާ އެ އިލާހުގެ ނިޢުމަތްތަކާ ރަޙްމަތުގެ ތެރެއަށް. އެއާ ޚިލާފަށް ކުށްފާފަތަކަށް އަރައިގެންފަވާ އުރެދިފައިވާ ނުވަތަ ﷲ ނަހީކުރެއްވި ކަންތައްތަކުގަޔާ ޝިރުކުގެ މަތީގަ އުމުރު ހޭދަކޮށްފަވާ މީހާގެ ފުރާނަ ހިއްޕަވާ މަރުގެ މަލާއިކަތުން ވަޑައިގަންނަވާ ހިނދުގަ އެ ފުރާނަ ނުކުމެގެން ދިޔުމަށް ފަސްޖެހޭ އެބަ. އެއީ އެ ފުރާނަ ނުކުމެގެން ދަނީ ﷲ ގެ ކޯފާޔާ ޢަޒާބަށް. އެ ހިސާބުން ފަށައިގެން އެ ފަސްޖެހޭ ފަސްޖެހުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ މީހަކާ ބައްދަލުވުމަށް އެދިވޮޑި ނުގަންނަވާ. އަދި އެމީހަކަށް ހުރިވެސް ޢަޒާބު، އޭނަ ފަސްޖެހެނީ އެ ޢަޒާބަށް ދާން ޖެހޭތީވެ. ކަށްވަޅުގެ ޢަޒާބާ ސަވާބުގެ ވާހަކަ ވާރިދުވެފަ ޙަދީޘްފުޅުތަކުގައިވެސް ވޭ. ނިޢުމަތްތަކުގެ އަހުލުވެރިޔާޔަށް އޭނާގެ ކަށްވަޅުގެ ސުވާލު ކުރުމަށް ފަހުގަ އޭނާ އެދެމުން ދާނެ އެ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާނގެ ޤިޔާމަތް އަވަސް ކޮށްދެއްވާނދޭވެ. ހަމަ އެފަދައިން އުރެދުނު މީހާއަށް ލިބޭ ޢަޒާބު އޭނާ ކަށްވަޅުގަ ދެއްކެވުމާ، އޭނާ ކަށްވަޅުގެ ސުވާލުތަކަށް ޖަވާބު ނުދެވުމާ، މި ހުރިހާ ކަމަކަށް ފަހުގަ އޭނާ އެދެމުން ދާނެ އެ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ ޤިޔާމަތް ލަސްކުރައްވާނދޭވެ. އެހެންވީމަ، މުއުމިނެއްގެ ޢަޤީދާއަކީ މި އިނގޭތޯ އަޅުގަނޑުމެން ހެޔޮ ޢަމަލު ކުރުން މަތީގަ އަޅުގަނޑުމެންގެ އުމުރު ދޫކޮށްލާ، އަޅުގަނޑުމެންގެ އެންމެ ފަހު ނޭވާއެއް ހަމަވެސް ﷲ ރުއްސަވާ ފަދަ ހެޔޮ ޢަމަލުތަކެއްގެ މަތީގަ ވުން އިނގޭތޯ. އަޅުގަނޑުމެންގެ ބަލިޙާލާ، އަޅުގަނޑުމެންގެ ދުޅަހެޔޮ ޞިއްޙަތުގަޔާ، އަޅުގަނޑުމެންގެ ޒުވާންކަމާ، އަޅުގަނޑުމެންގެ މުސްކުޅިކަމުގަ، އަޅުގަނޑުމެންގެ ފަޤީރުކަމާ، ތަނަވަސްކަމުގަ، މި ހުރިހާ ޙާލަތެއްގަވެސް އަޅުގަނޑުމެން ހެޔޮ ޢަމަލުތަކެއް ގިނަކުރާ ބަޔަކަށް ވެއްޖެ ނަމަ، އަޅުގަނޑުމެންނާ މަރު އައިސް ބައްދަލުކުރާނީ، އިންޝާﷲ، އަޅުގަނޑުމެން ﷲ ގެ ޙަޟްރަތަށް ދިޔުމަށް އެދޭ ޙާލުގަ ވަނިކޮށް. އެހެންވީމަ އެއީ ލޮބުވެތި އަޚުން އަޅުގަނޑުމެން ކަންބޮޑުވާންވީ ކަމަކީ، އަޅުގަނޑުމެން ﷲ އާ ބައްދަލުވުމަށް ނުރުހޭ ބައެއްގެ ގޮތުގަ ތިބެ މަރުވެގެން ދާން ނޭދުން. އެހެން ގޮތަކަށް ދަންނަވާނަމަ، އެ އިލާހު ނަހީކުރެއްވި ފާފަތަކެއްގެ މަތީގަ ތިއްބާ މަރު އައިސް ބައްދަލުކޮށްފާނެ ކަމަށް ބިރުގަންނަންވީ. އެހެންވީމަ، މަތިވެރި ޞަޙާބީއަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ސުވާލު ދަންނަވަނީ، متى الساعة؟ ޤިޔާމަތް ވާނީ ކޮންއިރަކު ހެއްޔޭ؟ އެހިނދު ޙަދީޘް ކުރައްވަނީ، ما أعددت لها؟ ޤިޔާމަތް ދުވަހަށް ތިބާ ތައްޔާރުކުރީ ކޮންކަމެއް، ތައްޔާރުކުރީ ކޮން ކަންތައްތަކެއް ހެއްޔޭ؟ އަޅުގަނޑުމެންނަށް މުހިއްމު ވަނީ ޤިޔާމަތް ވާނެ ވަގުތާ ދުވަސް ބަލާފަ، އެ ދުވަސް ޖެހެންދެން ފާފަޔާ ނަހީކުރެއްވި ކަންތައްތަކުގަ ތިބުމަކަށް ނޫން އިނގޭތޯ. ޢަމަލުތައް ބަހައްޓަން ޖެހެނީ ކޮންމެ ހިނދެއްގަވެސް އަޅުގަނޑުމެންނާ އަޅުގަނޑުމެންގެ މަރު ބައްދަލުކޮށްފާނެ ކަމަށް ތައްޔާރުވެގެން. އެހެންވީމަ، އެއީ މުއުމިނެއްގެ ޙަޔާތުގަ އެކަން އޮތް ގޮތަކީ. އެކަން އަޅުގަނޑު މި ދަންނަވަނީ، މުއުމިނެއްގެ ޙަޔާތުގަ ދަންނަވާ ހިނދުގަ އީމާންކަމާ އަޅުގަނޑުމެން މިކަން ގުޅެނީ. އެހެނީ، އާޚިރަތަށް އީމާންވުމަކީ ވެސް އީމާންކަމުގެ ރުކުނެއް. ޣައިބަށް އީމާންވުމަކީ، އާޚިރަތަކީ ޣައިބުގެ ތެރެއިން ހިމެނޭ ކަމެއް. މުއުމިނުންގެ މުޅި ޢަޤީދާ މި ބިނާވަނީ ޣައިބަށް އީމާންވުމުގެ ތެރޭގަ. އެހެންވީމަ، މާއްދިއްޔަތަށް އީމާންވާ ދުނިޔެއަކީ އެމީހުންނަށް އޮތް ހަމައެކަނި ތަންކަމުގަ ދެކޭ ބަޔަކު ވަރަށް ބިރުގަންނާނެ ދުނިޔެ ދޫކޮށްފަ ދާން. މާނައަކީ ދުނިޔޭގަ ތިބުމަށްޓަކާ އެމީހުން އެދޭ އެދުމާ، 1000 އަހަރު ވަންދެން އެމީހުން ދުނިޔޭގަ ތިއްބަސް އެމީހުން އަނެއްކާވެސް ދުނިޔެ ދޫކޮށްފަ ދާން އެމީހުން ނުރުހޭ ނުރުހުމާ މި ވާހަކަތައް އެބަހުރި ޤުރްއާނުގަ ވާރިދުވެފަ. އެހެން އަޅުގަނޑުމެންނަށް އަސްލުގަ މީގަ ވިސްނުން ގެންގުޅެން ޖެހޭ ގޮތަކީ، އަޅުގަނޑުމެން ޞިއްޙީ ގޮތުން އެކިއެކި ރައްކާތެރިކަމުގެ ފިޔަވަޅާ އެކިއެކި މަޢުލޫމާތު އަޅުގަނޑުމެން ހަމަ ކަމުގެ އަހުލުވެރިން ކިބައިން ހޯދަމުން ގެންދަން. އެހެންނޫންތޯ؟ އެކަމަކު އަޅުގަނޑުމެން އެބަ ހަނދާން ކުރަން ޖެހޭ އަޅުގަނޑުމެންނަކީ މުއުމިނުންކަން، އަޅުގަނޑުމެންނަކީ އެއަށްވުރެ މާ މަތީ ދަރަޖައެއްގަ ތިބި ބައެއްކަން. އެހެން ދުނިޔެ ކަންކޮޅުތަކުގަ މި މީސްމީހުން ކޮށްއުޅޭ ބާވަތުގެ ކަންކަން، މިސާލަކަށް އަޅުގަނޑުމެންނަށް މިވަގުތު މި ގޭބަންދުގަ ތިބެން ޖެހުނީމަ ނުވަތަ ގެތަކުގަ ގިނަ ވަގުތު ހޭދަކުރަން ޖެހުނީމަ ނުވަތަ ބޭނުން ކޮންމެ ތަނަކަށް ނިކުމެ މި ބޭނުންހާ ގޮތަކަށް ނޫޅެވެން ފެށީމަ، ދެން ފޫހިވެގެން ނުވަތަ މާޔޫސްވެގެން ނުވަތަ ކަންބޮޑުވެގެން ދުނިޔޭގެ މީސްމީހުން ކުރާހާ ކަންކަން އަޅުގަނޑުމެން ބަލައިގެން އެކަންކަން ކޮޕީކޮށްގެން އަޅުގަނޑުމެން ކުރަން އުޅުމުގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް އެބަހުއްޓޭ މާ ގިނަ ކަންކަން، މާ ބޮޑެތި ކަންކަން އަޅުގަނޑުމެން ކުރަން. މުއުމިނެއްގެ ޙަޔާތުގަ އެމީހަކަށް ލިބޭނެ ވަރަށް ބޮޑު ފުރުޞަތެކޭ އެއީ. ޙަޤީޤަތުގަ އެމީހަކު ނުވަތަ އެބަޔަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން އަދާ ކުރުމަށްޓަކާ ވަގުތު ލިބިގެން ދިޔުން. އެހެން އަޅުގަނޑުމެން މިހާރު މަޑުކުރަން ޖެހިފަ މިއޮތް މަރުޙަލާގަ އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ވަރަށް ބޮޑު ފުރުޞަތެއް މީ އަޅުގަނޑުމެން ތައްޔާރުވާން. ޝޭޚު ދެންމެ އިޝާރާތްކޮށްލި ގޮތަށް، މަރަށް ތައްޔާރުވާން އަޅުގަނޑުމެންނަށް ލިބޭ ކިހާ ބޮޑު ފުރުޞަތެއްތޯ؟ ފުރަތަމަ ކަމަކީ، އަޅުގަނޑުމެންގެ ހިތަށްވެސް އަދި މުޅި ދުނިޔޭގެ ގިނަ ބައެއްގެ ހިތަށް ފުރާނަ ދިޔުމުގެ ބަލިމަޑުކަމަކާ ކުރިމަތިލާން ޖެހިދާނެ ކަމުގެ ބިރު އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތްއިރުގަ އަޅުގަނޑުމެންނަށްވެސް އެ އިންޒާރު ލިބުނީމަ، ދެން އަޅުގަނޑުމެން އަވަސްވެގަންނަމާ ހިނގާށޭ، މިލިބުނު ފުރުޞަތުގެ ބޭނުން ހިފާ، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ އިރަކުންވެސް ބައްދަލު ކުރަން ޖެހޭނެކަން ޔަޤީންވާތީވެ، އެ ވަގުތަށް އަޅުގަނޑުމެން ތައްޔާރުވާން، އެ ވަގުތަށްޓަކާ ވީހާވެސް ގިނަ ހެޔޮކަންތައް ކޮށްގެން އުއްމީދުގަ ހުންނަ. ހަމަ ޔަޤީނުންވެސް ދެންމެގަ ޝޭޚު އިޝާރާތްކޮށްލި ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްދަލު ކުރުމަށް އެމީހާ އެ ނޭދެނީ، ޙަޤީޤަތުގަ އޭނާ ދުނިޔެވީ ޙަޔާތަށް އޮތް ދަހިވެތިކަމެއްގެ ބޮޑުކަމުން އަސްލު. އެހެންވެގެން ބޭކަލުން، ސަލަފުވެރި ބޭކަލުންނާ ސުވާލު ކުރެވޭ، މަރަށް މީހާ ނުރުހެވެނީ ކީއްވެގެންތޯއޭ؟ މި މަރަށް އުއްމީދު ނުކުރެވެނީ ނުވަތަ ނޭދެވެނީ؟ ބަޔާން ކުރައްވަނީ ދުނިޔެވީ ޙަޔާތް އަޅުގަނޑުމެން ބިނާކޮށް، އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ މިތާނގަ ރީތި ގެދޮރު ބިނާކޮށް، ދިރިއުޅުން ފުރިހަމަކޮށް، އެކި އެކި ވަސީލަތްތައް ފަހިކޮށް، މި އަރާނެ ސަވާރީއާ މި ހުރިހާ އެއްޗެއް ފުރިހަމަކޮށްގެން މިތާނގަ އުޅެންށޭ. މިތަން ދޫކޮށްފަ ދާން އަޅުގަނޑުމެންނެއް ނޭދޭނެ. އެއާ ޚިލާފަށް އުޚްރަވީ ޙަޔާތް ބިނާކޮށްފަވާ ތިމާގެ ހެޔޮ ޢަމަލުން އެތަން ބިނާ ކުރެވޭނެ. އެއީ މި ސިމެންތިޔާ ހިލަވެއްޔާ މި ޓިނާ ލަކުޑިން ކުރާ ކަމެއް ނޫން އެއީ. އުޚްރަވީ ޙަޔާތް އަޅުގަނޑުމެން ބިނާ ކުރަން ޖެހެނީ އަޅުގަނޑުމެން ކުރާ ހެޔޮ ޢަމަލުން. އެހެންވީމަ ކިތަންމެ ކުޑަ ހެޔޮ ޢަމަލެއް ކަމުގަ ވެސް އަދި ކިތަންމެ ބޮޑު ހެޔޮ ޢަމަލެއް ކަމުގަ ވެސް އެއީ އަޅުގަނޑުމެން އުޚްރަވީ ޙަޔާތުގަ އަޅުގަނޑުމެން ތިބެން ވިތަން ބިނާ ކުރުމުގެ ވަސީލަތް. އެހެންވީމަ އެކަން ފުރިހަމަ ކޮށްފަވާ މީހާ އުއްމީދު ކުރާނެ އެތަނަށް ދާން. އެއީ ސަބަބަކީ އޭނަގެ އެގެ ނުވަތަ އެތަން އެ ގޮވެތި މާ ފުރިހަމަ، މާ ބޮޑަށް ތައްޔާރުވެފަ. އެހެންވީމަ އަޅުގަނޑުމެން ކޮންމެ ތަނެއްގަ، ކޮންމެ އިރެއްގަ، ކޮންމެ ހެނެއް ތިބެން ޖެހުނަސް އަޅުގަނޑުމެން މުއުމިނު އަޅުތަކުން ތިބެން ޖެހޭނީ މިފަދަ ހިތްހަމަޖެހުމެއް ތެރޭގަ ނޫންތޯ؟ ޝޭޚް، އަނެއް އަޅުގަނޑު ހަމަ އިތުރުކޮށްލާނަން އިނގޭތޯ ތި ވިދާޅުވި ވާހަކަ. މިހާރު ބަލިމަޑުކަމުގެ ހާލަތެއް މުޅި ދުނިޔެ ފެތުރިފައި ނުރައްކާތެރި ރޯގާއެއް އަނެއްކާ ވަރަށް ބޮޑެތި އަދަދުތަކުން އިތުރުވަމުންދަނީ ދުވަހުން ދުވަހަށް އިނގޭތޯ. މިފަދަ ހާލަތެއްގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފުރުސަތުތަކެއް، ވަގުތުތަކެއް އެބަ ލިބޭ ގޭގަ ތިބެން މި ޖެހެނީ ރައްކާތެރިކަމަށްޓަކާ. އެ ވަގުތުތަކުގަ ކުރާނެ ތަފާތު ކަންކަމުގެ ވާހަކަ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ މީހުން މި ދައްކަނީ އިނގޭތޯ. އަޅުގަނޑު ހަމަ ކުޑަކުޑަ މި ވާހަކަ ދަންނަވާލަދޭނަން. މި އަޅުގަނޑަށް ފެނިގެން ދިޔައީ ސޯޝަލް މީޑިއާގަ ޓްވިޓާގަ ޝޭހަކު އޭނާގެ ތަޖުރިބާ މީގެ އަހަރުތަކެއް ކުރިން ހިއްސާކުރި. އެއީ އޭނާގެ ލޮލަށް ދިމާވި ބައްޔެއް އިނގޭތޯ. މީ ކޮރޯނާ ކޮވިޑް ވައިރަސްއެއް ނޫން. އެކަމް މީގެ އަހަރުތަކެއް ކުރިން އޭނާގެ ލޮލަށް ޖެހުނު ލޮލު ރޯގާގެ ސަބަބުން އޭނާޔަށް އެއްގޮތަކަށް ލޯ ހުޅުވޭ ގޮތެއް ނުވެ ބޭސްފަރުވާ ކުރަން ޖެހުނީ. އެ ހިސާބުން ފަށައިގެން އެ ޝޭޚް ވަރަށް ބޮޑަށް ކަންބޮޑުވި. އެއީ އެ ދެލޮލުން ދެން ކީރިތި ޤުރުއާން ދުށުމުގެ ފުރުސަތު ނުލިބިދާނެތީވެ. އެކަމާ މުޅި އެއްކޮށް ކަންބޮޑުވުމުގެ ހޭދަކޮށް، އެ ބަލިމަޑުކަމުން ސަލާމަތްވެ، ލޮލަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝިފާ ދެއްވުމުން، އެ ބޭފުޅާ މި އެންމެ ފުރަތަމަ ކަމަކަށް ހެއްދެވީ ޤުރުއާން ހިތްދަސްކުރުން. އެ ބޭފުޅާގެ ތަޖުރިބާ ކިޔާދެމުން ވިދާޅުވީ، ތިމަންނަ ނަމާދަށާ ކެއުންބުއިމަށާ އަސާސީކޮށް ކުރަންޖެހޭ ކަމެއް ނޫނޭ ޤުރުއާން ދޫ ނުކޮށް، ޤުރުއާން އެއްކޮޅުން އަނެއްކޮޅަށް ހިތްދަސްކުރީ. އެ ލޮލަށް ނުފެންނަ ދުވަހެއް އަންނަން ވާއިރަށް ޤުރުއާން ހިތުގަ ރައްކާކުރީ. މީ ނޫންތޯ އަޅުގަނޑުމެންގެ ހާލަތަކަށް ވާންޖެހޭނީ. އެއީ އަޅުގަނޑު މި ދައްކާ ވާހަކައަކީ. އަސްލު ބައެއް ފަރާތްތަކުން ހެނދުނާ ހަވީރު މި އަންނަ މި ކޮރޯނާ ވައިރަސް ކޮވިޑްގަ މަރުވި މީހުންނާ ބަލިޖެހުނު މީހުންގެ އަޕްޑޭޓްތައް އަޑުއަހާ ބައެއް މީހުން ވަރަށް ކަންބޮޑުވެ، ވަރަށް ބޮޑަށް މާޔޫސްވެ ނުތަނަވަސްވޭ، ބިރުން ނުނިދޭ ހާލަތެއް ދޭ އިނގޭތޯ. އާދެ، އަޅުގަނޑުމެން މީގަ ހަމަ އިނގޭތޯ ވަރަށް ގިނަ އަޅުގަނޑުމެން މި ވާހަކަ މި ދެއްކެނީ. އެހެންނަމަވެސް ހަމަ ދައްކަންވީ، ކިތަންމެ ގިނައިންވެސް ދައްކަންވީ، މިރޭވެސް ދައްކަންވީ، ދެން އަންނަ ޕްރޮގްރާމެއްގަވެސް ހަމަ ދައްކަންވީ އިނގޭތޯ މި ވާހަކަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ޚަބަރު ކުރައްވަނީ، قل لن يصيبنا إلا ما كتب الله لنا هو مولانا. ކަލޭފާނު ވިދާޅުވާށޭ، އެއްވެސް ކަމެއް، އެއްވެސް މުޞީބާތެއް، އެއްވެސް ކަމެއް ނުޖެހޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިޔުއްވަވާފައިވާ ކަމެއް މެނުވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުޑާ ބިން ޚަލްޤު ކުރުމުގެ 50,000 އަހަރު ކުރިން އަޅުތަކުންގެ މި އަޖަލާ، އެބައިމީހުންގެ ރިޒްޤާ މި ހުރިހާ ކަމެއް ވަނީ ލިޔުއްވަވާފަ. އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކު އެމީހެއްގެ މައިމީހާގެ ރަޙިމުގަ އަށަގަންނަތާ 40 ފުރޭ ދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތް ބޭކަލަކު ފޮނުއްވަވާ އެބަ ކަނޑައަޅުއްވާ. އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހެއްގެ އަޖަލު، އޭނަގެ ޢުމުރު، އެ ޢުމުރަށްވުރެ އެންމެ ތަންކޮޅެއްވެސް އަވަހެއްވެސް ލަހެއްވެސް ނުވާނެ. އޭނަގެ ރިޒްޤު، އެ ރިޒްޤު އޭނަ ކައިގެން ނޫނިއްޔަކާ އޭނަ ދުނިޔެ ދޫކޮށެއް ނުދާނެ. އެހެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ، ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޑައިގެން ތިމަން ކަލޭގެފާނުގެ މޭފުޅަށް ފުމެލައްވަވާފަ ވިދާޅުވިއޭ، އެއީ ވަޙީގެ އެއްވައްތަރު، ބަޔާން ކުރެއްވެވިއޭ، ކޮންމެ މީހަކުވެސް ދުނިޔޭގަ އެމީހަކަށް ކަނޑައެޅިފައިވާ އަޖަލާ ހަމަޔަށް ހުރެފަ އެމީހަކު މަރުވެގެންދާނެ. އެއަށްވުރެ އެންމެ ތަންކޮޅެއް އަވަހެއްވެސް ނުވާނެ، އަދި ލަހެއްވެސް ނުވާނެ. ކޮންމެ މީހަކު އެމީހަކަށް ކަނޑައެޅިފައިވާ ރިޒްޤު ކައިގެންނޭ އެމީހަކު މަރުވެގެންދާނީ. އެމީހަކު ރިޒްޤާ ދުރަށްދާ ކަމަށް ވަންޏާ، ރިޒްޤު އެމީހަކު ފަހަތުން ދުވެ އައިސްވެސް އޭނަގެ އަޖަލު ހަމަވާން ވަރަށް ރިޒްޤު އޭނައަކާ ހަމަވާންޖެހޭނެ. އެއަށްފަހުގަ ދެން ޙަދީޘް ކުރައްވަނީ، ތިޔަބައިމީހުން ހޯދުމުގަ، ލިބިގަތުމުގަ ހެޔޮކޮށް ޢަމަލު ކުރާށޭ. މާނައަކީ ހުއްދަ ޙަލާލު ގޮތުގަ އެ ލިބިގަންނާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގައިވާ އެއްޗެއް ލިބޭ ހުށީ ހެޔޮ ގޮތުގައި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އެންމެ ހެޔޮވެގެންވާ ޠާހިރުވަންތަ ފަރާތެއް. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޠާހިރު އެއްޗެއް މެނުވީ ޤަބޫލު ނުކުރައްވޭ. މީ އަޅުގަނޑުމެންގެ ވިސްނުމުގަ ހުންނަން ޖެހޭނެ ކަމަކީ، އަބަދުވެސް އަޅުގަނޑުމެންނަށް މީން ކޮންމެ ކަމެއް އައިސް ކުރިމަތިވި ކަމުގަ ވިޔަސް އެކަމުގަ އަޅުގަނޑުމެން އީމާންކަމުގެ އަހުލުވެރިޔާއަށް އޮންނަ ގޮތް މުޅިން ތަފާތު. އެހެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ އެހެން ދޯށޭ. عجبا لأمر المؤمن، މުއުމިން މީހާ ކަންތަކާމެދު ޢަޖައިބު އަންތަރީސް ވާހާވޭ. إن أمره كله له خير. އޭނަގެ ހުރިހާ ކަމަކީ އޭނައަށް ހުރި ހެޔޮ ކަންތަކެއް. އާދަމުގެ ދަރިޔާއަށް އީމާންކަމުގެ އަހުލުވެރިޔާ ދުނިޔެމައްޗަކުން ނުޖެހޭނެ އޭނައަށް ހެޔޮކަން ހުރި ކަމެއް ނޫނިއްޔާ. ކީއްވެގެން؟ އޭނައަށް މުޞީބާތެއް އައިސް ޖެހިއްޖެއްޔާ އޭނަ ކެތްތެރިވޭ، އޭނައަށް އޮތީ އެކަމުގަ ހެޔޮކަމެއް. އޭނައަށް އުފާވާ ހެޔޮކަމެއް މެދުވެރިވެއްޖެއްޔާ އޭނަ އެކަމަށް ޝުކުރުވެރިވޭ، އެކަމުގަވެސް އޮތީ އޭނައަށް ހެޔޮކަމެއް. ދެން އެ ރަސޫލު ޙަދީޘް ކުރައްވަނީ، އެކަން ނުވެޔޭ މުއުމިނު އަޅާއަށް މެނުވީ. ކިހާ ބޮޑު ނިޢުމަތެއްތޯ އަޅުގަނޑުމެންނަށް ލިބިފަ މިވަނީ. ހަމަ ދުނިޔެމަތީގަ ކޮންމެ ފަދަ ކަމެއް އަޅުގަނޑުމެންނަށް މެދުވެރިވި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ އޮންނާނެ ރަނގަޅު. ބާކީ އަޅުގަނޑުމެން ކިބާގަ މަދުވަނީ އެ އިލާހަށް ކުއްތަންވެވުން، އިސްތިޣްފާރު ކުރުން، ތައުބާވުން، ފުރިހަމަ މުއުމިނެއް ގޮތުގަ ދެމިހުރުން. އެހެން ނޫންތަ ޝޭޚް؟ އާދެ. އަޅުގަނޑު ހަމަ ސަލާމްގެ ވާހަކަ ޝޭޚް އިތުރުކޮށްލަން ބޭނުންވޭ އެބަ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއް އެބައޮތް. އެކަލޭފާނު ޙަދީޘް ކުރަނީ، والله ما الدنيا في الآخرة إلا مثل ما يجعل أحدكم إصبعه في هذه، وأشار يحيى بالسبابة في اليم، فلينظر بم ترجع. ދުނިޔެއަކީ އާޚިރަތާ އަޅާ ބަލާއިރުގަ ތިޔަބައިމީހުން ކުރެ މީހަކު އޭނާގެ އިނގިލި ކަނޑަށް އިނގިލި ލުމަށްފަހުގަ އެ އިނގިލި ނެގީމަ އެ ލިބޭ އެ އިނގިލީގަ ހުރި މިންވަރެއް. އެހެންވީމަ، އާޚިރަތުގަ އޮތް ނިޢުމަތާ ރަޙްމަތުގެ ތަނަވަސްކަމާ އަޅާ ބަލާއިރުގަ، ދެން އެ އިނގިއްޔަށް އަންނަ ފެންތިކި ކޯޗަކަށްތޯ ވާނީ؟ ޙަދީޘް ވަނީ، فلينظر بم ترجع. އެ އިނގިލީގަ ދެން ހުންނާނީ ކޯޗެއްތޯ ހޭކިފަ ބަލާށޭ. އެއީ މި ދުނިޔެއަކީ ﷲ ތަޢާލާ ލައްވާ މި ދުނިޔޭގެ ޙަޔާތުގަ މީސްތަކުން މި އަރާމާ، އުފަލާ، މުއްސަނދިކަމާ، ތަނަވަސްކަމާ، މަޝްހޫރުކަމާ، ގަނޑުވަރުތަކާ މިހެން ގޮސް ކިޔާނެ ކަމެއް ނެތް އިނގޭތޯ. މި އަޅުގަނޑުމެންނަށް މިއަދު އެންމެ ބޮޑަށް މި ފެންނަނީ ކޮރޯނާ ވައިރަސް ފެތުރެމުން މިދަނީ ދުނިޔޭގަ މި އެންމެ ބޮޑެތި ގައުމުތަކުގަ، އެންމެ މުއްސަނދި ގައުމުތަކުގަ، ދުނިޔޭގެ ސުޕަ ޕަވަރުގެ ގޮތުގަ ބުނާ ގައުމުތަކުގަ، އެތަންތަނަށް އެ މުއްސަނދިކަމާ، އެ ތަނަވަސްކަމާ ލިބިގެން ވީހިނދުގައި ﷲ ތަޢާލާ ލައްވާ މިފަދަ ކުޑަކުޑަ ލޮލަށް ނުފެންނަ މަޚްލޫޤެއްގެ ނުރައްކާތެރިކަމުން ސަލާމަތްނުވެފަ މިވަނީ އިނގޭތޯ. އިންސާނުންނަށް ދީފަ ޢިލްމީ ތަރައްގީއާ، ޑޮކްޓަރީ ބޭސްފަރުވާގެ ތަރައްގީއާއެކުގައި އިންސާނުން މިވަނީ ނުކުޅެދުންތެރިވެފަ އިނގޭތޯ. އެހެންވީމަ، އަޅުގަނޑުމެން މުއުމިނުން އެމީސްމީހުން އުޅޭ ގޮތާ ދުނިޔޭގެ އަހުލުވެރިން އިނގޭތޯ. އަޅުގަނޑު މި ދުނިޔޭގެ އަހުލުވެރިންނޭ މި ދަންނަވަނީ، ބާޠިލް އިސްލާމް ދީނުން އެހެން ހުރިހާ ޢަޤީދާއެއް، ޚުރާފީ، ބާޠިލް ޢަޤީދާގެ މީހުންނަށް މި ދުނިޔެ ނޫން ތަނެއް ނެތޭ އިނގޭތޯ. އެމީހުންނަށް މި ދުނިޔެ ފެންނަނީ ވަރަށް ބޮޑު އެއްޗެއްގެ ގޮތުގަ. އެކަމް އަޅުގަނޑު މުސްލިމުންނަށް މި ދެންނެވި ދުނިޔެ ކޯޗަކަށްތޯއޭ ވާނީ އެ ކަނޑާ އިނގިލިއަށް ކަނޑުގަ ޖައްސާލީމަ، އިނގިލީގަ އުނގުޅި ހުންނަ ފެންތިއްކާ ދެމެދުގަ އަޅާ ކިޔޭ ވަރަށްވެސް އާޚިރަތުގެ ނިޢުމަތާ ދުނިޔޭގަ ހުރި ކަންކަމާ އަޅާ ނުކިޔޭ. އެހެންވީމަ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން މިފަދަ ހާލަތެއްގަ އަޅުގަނޑުމެންގެ ޢަޤީދާ ވަރުގަދަކޮށް، އަޅުގަނޑުމެންނަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް ދޫކުރައްވާފަ މިފަދަ ޙަދީޘްފުޅުތަކުން ޢިބްރަތް ލިބިގަނެ، އަޅުގަނޑުމެން ތައްޔާރުވަންވީ އާޚިރަތަށް އިނގޭތޯ. އަޅުގަނޑު އެއްގޮތަކަށް ނުދަންނަވަން ދުނިޔެވީ ވަސީލަތްތަކުގަ ނުވަތަ ސަބަބުތަކުގަ ނުހިފާށޭ. އެއަށް ހަމަ އަޅުގަނޑު ޕްރޮގްރާމް ފަހުކޮޅުވެސް އަދި ބަލާލެވިދާނެ. އެހެން މިދެންނެވީ މިފަދަ ރޯގާ ފެތުރިގެންދާ ދަނޑިވަޅުތަކުގަ ކާބޯތަކެއްޗާ އަދި އެނޫންވެސް ބޭނުންވާ ތަކެތި ގަނެ، ތިމާ ރައްކާ ކުރާ މީހުންވެސް އެބައުޅޭ އިނގޭތޯ. ގިނަ އަދަދަކަށް ގަންނާތީ އެންމެންނަށް ނުލިބޭ ވާހަކަވެސް އެބަ ދައްކާ. އެކަމަކު އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން ކިހާ ދުވަހެއް ވަންދެންތޯ ރައްކާކޮށްގެން ކާބޯތަކެތި ބަހައްޓާނީ؟ ދެންމެ ޝޭޚް ސަލާމް އިޝާރާތް ކުރެއްވި ފަދައިން އަޅުގަނޑު މުއުމިނުންގެ ޢަޤީދާއަކީ އަޅުގަނޑުމެންނަށް ދެއްވާ ﷲ ތަޢާލާ މިންވަރު ކުރެއްވި ރިޒުގު ވަނީ މައިމީހާގެ ބަނޑުގަ އަޅުގަނޑުމެން ވީ ޙާލުގަ އެ ރިޒުގު ލިޔުއްވާފަ. އަޖަލު ލިޔުއްވިގެން ވަނީ، ޢުމުރު ލިޔުއްވި، ޢަމަލު ލިޔުއްވިގެން ވަނީ. އެހެންވީމަ، އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަޟާ ޤަދަރުން އަޅުގަނޑުމެން ބޭރު ނުވެވޭނެ އޮތީ. އަޅުގަނޑުމެން އެ ހޯދަން މަސައްކަތެއް ކުރޭ. އެކަމަކު އަޅުގަނޑުމެން އެ ކިތަންމެ ވަރަށް ބައްކުރިޔަސް، ކިތަންމެ ވަރަކަށް ހޯދަން އުޅުނަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރެއްވި އެއްޗެއް ނޫން އަޅުގަނޑުމެންނަކަށް ނުލިބޭނެ. މީ މުއުމިނުންގެ ޢަޤީދާއަކީ. އެހެންވީމަ، ޙަޔާތަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކީ ކޮންމެ ފަދަ ޙާލެއްގަވާ މީހެއްކަމުގަ ވިޔަސް، އަޖަލު ހަމަވީމަ އަޅުގަނޑުމެން ވަކިވެގެން ހަމަ ދާންޖެހޭ ޙަޔާތެއް. މީހެއްގެ ކައިރީގަ ތިބި ބަލަން ޖެހިފައިވާ ކުދިންގެ ގިނަކަމަކުން އެކުދިން ޔަތީމުވެދާނެތީވެ އޭނަގެ އަޖަލު ހަމަވުމަށްފަހުގަ އޭނަ ނުބެހެއްޓޭނެ. ނުވަތަ އެމީހެއްގެ މުހިއްމުކަން މުޖުތަމަޢަށް، ޖަމާޢަތަކަށް، އުއްމަތަކަށް ބޮޑުކަމުގެ ސަބަބުން އެމީހަކު އެ ޖަމާޢަތަކާ ވަކިވެއްޖެ، އެ ޖަމާޢަތަށް ލިބިގެންދާ ނިކަމެތިކަމެއްގެ ސަބަބުން އެމީހާގެ ފުރާނަ އިތުރަކަށް ދެމިގެންނެއް ނުދާނެ. މާނައަކީ އަޖަލު ހަމަވުމަށްފަހު އޭނަ މަޑެއް ނުކުރާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެނގޭ އުއްމަތުގެ ޙައްޤުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަބަދަށް ހުރުމަކީ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ކަމެއް. އުއްމަތުގަ މި ދިމާވާ މައްސަލަތަކަށް އަޅުގަނޑުމެންނަށް ގޮތް ކަނޑައަޅުއްވާ ދެއްވުމަށް އެ ސާހިބާ ހުންނެވީސް. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙިކުމަތްވަންތަކަމުން އެ ކައު ސާހިބާވެސް ވަނީ އެކަލޭގެފާނުގެ އަޖަލު ހަމަވުމަށްފަހުގަ ދުނިޔެ ދޫކުރައްވާ ވަޑައިގަންނަވަން ޖެހިވަޑައިގެންފަ ނުވަތަ ދުނިޔެ ދޫކުރައްވާ ވަޑައިގަންނަވާފަ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ތެރެއިން ދެން ކާކުތޯ އެއަށްވުރެ ހެޔޮވާނީ، އެއަށްވުރެ އުއްމަތަށް މުހިއްމުވާނީ، އެއަށްވުރެ ދުނިޔޭގަ ހުންނަން މުހިއްމުވާނީ، އެއަށްވުރެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟުރަތަށް ކަރާމާތްތެރިވާނީ. އެހެންނަމަވެސް، ކޮންމެ މީހަކަށްވެސް މި ނިމުން އަންނާނެކަން ދަނެގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ ކިތަންމެ ވަރަށް އަޅުގަނޑުމެން ނުރުހުނު ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން ކިތަންމެ ވަރަށް ނޭދުނު ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް މި ނިމުން ކުރިމަތިވާނެކަން ބާކީ ޝޭހު ވާހަކަ ފެއްޓެވިއިރުގަ ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން ކުރަންވީ ކަމަކީ އެ ނިމުމަށް އަޅުގަނޑުމެން ރެޑީވާންވީ، ތައްޔާރުވާންވީ، އުފަލާއެކުގަ ބައްދަލު ކުރަން ދާންވީ. يا أيتها النفس المطمئنة ارجعي إلى ربك راضية مرضية فادخلي في عبادي وادخلي جنتي. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ ނަފްސެއް ގޮތުގަ ވާންވީ. އެ ރުހެވިގެންވާ، ހިތްހަމަޖެހިގެންވާ ނަފްސެއް ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟުރަތަށް ރުހެވިގެންވާ ޙާލުގަ އަންނާށޭ. އަދި ހަމަ އެހެންމެ ތިމަން އިލާހުގެ މި ނިޢުމަތުގެ ގޮވައްޗަށް ސުވަރުގެޔަށް ވަދެގެން އަންނާށޭ. އެގޮތަށް ގޮވާލެވޭނެ ފަރާތެއް ކަމުގަ ވާން މަސައްކަތް ކުރަން. ޝޭހު، އަޅުގަނޑު ހަމަ މި ވާހަކަތައް ދައްކަމުން ދިޔައިރު، އަޅުގަނޑުމެންގެ ސަލަފުވެރި ބޭކަލުންގެ ޙަޔާތްޕުޅުން، ނަބީ ބޭކަލުންގެ ޙަޔާތްޕުޅުން ހާދަ ވަރުގަދަ ޙާދިސާތަކެއް އެ ބޭކަލުންގެ މި ފޮނި އުއްމީދު، ހެޔޮ އުއްމީދު ކުރެއްވުމުގެ ޙަޔާތްޕުޅުން ފެންނަނީ. އަދި ހަމަ އެއާއެކުގަ އިމްތިޙާނުގެ ވަގުތުގަ އެބޭކަލުން ކެތްތެރިވެވަޑައިގެން އުއްމީދުގެ މަތީގަ ދެމިހުންނަވަނީ. މިސާލަކަށް އިނގޭތޯ ހަމަ އެންމެ ފާހަގަކޮށްލެވޭ އެއްކަމެއް އިމާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ އެކަލޭގެފާނަކީ މެދު ޒަމާނުގެ ބޮޑެތި ޢިލްމުވެރިން ކުރެ ބޭކަލެއް. މި އަޅުގަނޑުމެންގެ ފޮތްތައް މިވަނީ އެބޭކަލެއްގެ ޢިލްމުން އުޖާލާ ކުރެވިފަ، ޒީނަތްތެރި ކުރެވިފަ. ޙަޔާތްޕުޅުގެ ގިނަ ވަގުތު ޖަލުގެ ކުޑަގޮޅީގަ ހޭދަ ކުރައްވަން ޖެހިވަޑައިގެންނެވި ބޭކަލެއް. ބައްލަވާ، ޖަލުގެ ކުޑަގޮޅީގެ ވާހަކަޔަށް އެކަލޭގެފާނު ވިދާޅުވާ ބަސްފުޅު އިނގޭތޯ މި ކިހާ މުހިއްމު ކަމެއްތޯ އަޅުގަނޑުމެން ވިސްނާ ފިކުރު، ޚާއްޞަކޮށް މިކަހަލަ ދަތި ވަގުތެއްގަ ވިދާޅުވަނީ ތިމަންކަލޭގެފާނު ޖަލުގަ ހައްޔަރުވެވަޑައިގެންފާ މިހުންނަވާ ހުރުން މީ ﷲ ތަޢާލާޔަށް ޚިލްވަތުގަ އެކަނިމާ އެކަނި އިނދެ، ގިނިކަންޏާ އިންނަވައިގެން އަޅުކަން އަދާކުރުމަށް ލިބިގެންދާ ފުރުޞަތެކޭ. ބައްލަވާ، މަޖުބޫރުން ގަދަކަމުން ހައްޔަރު ކުރެވިފަ އިނީމަވެސް އެކަލޭގެފާނުގެ ވިސްނުންފުޅު އެ ހުންނަނީ މީ ﷲ އަށް އަޅުކަން ކުރުމަށްޓަކާ ލިބުނު ރަނުގެ ފުރުޞަތެކޭ. އެކަނިމާ އެކަނި އިނދެ އެ އިލާހަށް މުނާޖާ ދަންނަވާ، އާދޭސް ދަންނަވާ، އިސްތިޣުފާރު ކުރައްވާ ހެއްދެވުމަށްޓަކާ. ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނު ދޫކުރައްވައިފިއްޔާ، ﷲ ތަޢާލާގެ ދީނަށް ދަޢުވަތު ދިނުމުގަ ވަޑައިގަންނަވާނަމޭ. އެއްބިމުން އަނެއް ބިމަށް ހައްޔަރު ކޮށްގެން ކަމުގަ ވެސް ގެންދާ ގެންދިއުމަކީ ތިމަންކަލޭގެފާނަށް ސިޔާހަތެކޭ، ޓޫރިޒަމެކޭ. މާނައަކީ އެއްތަން ފެނުނީ، އަނެއްތަން ވެސް ފެނުނީ، އަނެއްތަން ވެސް ފެނުނީ، ދުނިޔެވީ ޙަޔާތެއް. ގޯސް ކަމެއް، ނުބައި ކަމެއް، ދެރަ ކަމެއް މުއުމިނުންނަކަށް މެދުވެރި ނުވާނެ ކަމުގެ ވިސްނުމުގަ އަޅުގަނޑުމެންގެ ސަލަފުވެރި ބޭކަލުން ވެސް ތިއްބަވަނީ ކޮންތަނެއްގައި ވަލަމް ޖަލުގެ ކުޑަގޮޅީގަ އޮންނަން ޖެހިވަޑައިގަތަސް. އަދި ހަމަ ތި މޭރުން ދެންނެވި މިއަދު އަޅުގަނޑުމެން މިތިބީ، ޞިއްޙީ މާހިރުން، ޞިއްޙީ ޚިދުމަތްދޭ ފަރާތްތަކުން އެދެމުން އެދަނީ ގޭގާ މަޑުކުރުމަށް. އިނގޭތޯ؟ ދެން ހަމަ ވަޒީފާ ވެސް އަދާކުރަން ނުދެވި، ތަޢުލީމު ޙާޞިލު ކުރަން ނުދެވި، އާމްދަނީ ހޯދުމުގެ މަސައްކަތެއް ވެސް ނުނުކުމެވި ވަރަށް ގިނަ ފަރާތްތަކެއް މި ތިބީ ސޯޝަލް ޑިސްޓެންސިންގ މިހެން ތިބޭއިރުގަ ވަގުތުތައް އަޅުގަނޑުމެން ގިނަވެގެން އަޅުގަނޑުމެން ހަދާނެ ގޮތް ހުސްވެގެން އުޅޭކަށް ނުޖެހޭ. ތި ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެންނަށް އެ ވަގުތުތަކަކީ އަޅުގަނޑުމެންނަށް ނުކުރެވި ދިޔަ ހެޔޮ ޢަމަލުތައް ކުރުމަށް ލިބޭ ވަގުތުތަކެއް އިނގޭތޯ. ޝޭޚް ސަލާމް، އަޅުގަނޑުމެން މިހާރު މިވަނީ ރަމަޟާން މަހާ ބައްދަލު ކުރުމުގެ ވަގުތު ކުޑަތަން ވެފަ އިނގޭތޯ. އަޅުގަނޑުމެން ރަމަޟާން މަހަށް ތައްޔާރުވުމުގެ ގޮތުން ސުންނަތް ރޯދަތައް ހިފާ ނުވަތަ ނަމާދުތަކަށް އިތުރަށް ރައްކާތެރިވެ އިނގޭތޯ. ކީރިތި ޤުރުއާނަކީ އަޅުގަނޑުމެން ކޮންމެ ރަމަޟާން މަހެއް ނިމެމުންދާއިރު މި ކިޔަނީ ރަމަޟާން މަސް ނިމުމުން ދެން ޤުރުއާން ޚަތިމް ލައްޕާލާ ގޮތަށް އަނެއް ރަމަޟާން މަހު ނޫނީ ނުހުޅުވާ އެއްޗެއް ގޮތުގައި ނުހަދާށޭ. ކޮންމެ މަހަކު ވެސް ކޮންމެ ދުވަހަކު ވެސް ޤުރުއާން ކިޔަވާށޭ. އެހެންވީމަ އެކަމަކު އަޅުގަނޑުމެންގެ ޢުޛުރަކީ ވަގުތެއް ނެތޭ. ތިމާ ދިރިއުޅުމުގެ ކަންކަން ހުރީމަ ވަގުތެއް ނުލިބޭ. މިއަދު މިވަނީ އެ ވަގުތު ލިބިފަ. އެހެންވީމަ އަޅުގަނޑުމެން ހެޔޮ ޢަމަލު ކުރުމަށް މި ފުރުޞަތުގެ ބޭނުން ހިފާށޭ. ހަމަ އެއާއެކު ދެންމެ ޝޭޚް ސަލާމް ތި އިޝާރާތް ކުރެއްވި ނަބީ ބޭކަލުންނާ އަދި ސަލަފު އުއްމަތުގެ ސަލަފުއް ޞާލިޙުންގެ ޙާލަތު ހުރިގޮތް އިނގޭތޯ. އަޅުގަނޑު މިތާކަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތުގެ ޒުވާނުންނަށް ދެއްވި ތަރުބިއްޔަތު އިނގޭތޯ. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާޔަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، يا غلام إني أعلمك بكلمات. އޭ ކޮއެފުޅާއޭ، ތިމަން ކަލޭފާނު ކޮއެފުޅަށް ކަލިމަތަކެއް ދަސްކޮށްދެއްވާ ހުށީމޭ، احفظ الله يحفظك. މިތާގަ އަޅުގަނޑު މި ހަމައެކަނި މި ނުކްތާއެއް ދަންނަވާލި ކަމުގައި އަޅުގަނޑުމެންނަށް ފުދިގެންދޭ. ތިބާ ﷲ އަށް ރައްކާތެރިވާށޭ، ﷲ ތިބާ ރައްކާތެރި ކޮށްދެއްވާނެ. އަޅުގަނޑު މިދަނޑިވަޅުގަ މި ދައްކަނީ އަޅުގަނޑުމެންނަށް ރައްކާތެރިކަން، ޞިއްޙީ ގޮތުންނާ އަދި އެނޫން ވެސް ނުރައްކާތެރި ރޯގާއިން ރައްކާތެރިވާނެ ގޮތުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އެހެން ވެއްޖެނަމަ، މި އިރުޝާދަކީ ހުރިހާ ގޮތަކުން އަޅުގަނޑުމެން މި ދަނޑިވަޅުގަ ދައްކަންވީ ވާހަކައެއް އިނގޭތޯ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ރައްކާތެރިވެއްޖެނަމަ، އެބަހީ އެ އިލާހުގެ އަމުރުފުޅުތަކަށް ރައްކާތެރިވެ، އެ އިލާހު ނަހީކުރެއްވި ކަންކަމުން އެއްކިބާވެ، އެކަންކަމަށް އަރައިގަތުމަށް ރައްކާތެރިވެއްޖެނަމަ، އެ އިލާހު ތިބާ ރައްކާތެރި ކޮށްދެއްވާނެ. ތިބާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙުކުމްފުޅުތަކަށް ތިބާ ރައްކާތެރިވާނަމަ، ތިބާގެ ކަންކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާ ރައްކާތެރި ކޮށްދެއްވާތަން ތިބާޔަށް ފެނިގެންދާނެ. މި އުއްމަތުގެ ޒުވާނުންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވި އިރުޝާދަކީ. އެހެންވީމަ، އަޅުގަނޑުމެން މި ޙާލަތުގަ އަޅުގަނޑުމެން އަތްދޮވުމާ، ނުވަތަ ކެއްސާ ކިނބިހި އަޅާ ކަންތައްތައް ކުރާއިރުގަ އަނގަޔާ ނޭފަތް ބަންދު ކުރުމާ މި ކަންކަމަށް ރައްކާތެރިވާ ހިނދުގަ އަޅުގަނޑުމެންނަށް ލިބެންވީ މެސެޖަކީ އަޅުގަނޑުމެންގެ މުޅި ޙަޔާތުގައި އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތަކަށް. އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުގަ އެންގެވި ކަންކަން ކުރުމަށް ރައްކާތެރިވެ އެކަންކަމުގެ މަތީގަ ދެމިހުރުމަށް. މި ރައްކާތެރިކަން އަޅުގަނޑުމެންނަށް ލިބިއްޖެނަމަ އަޅުގަނޑުމެންނަކަށް ނުރައްކާތެރިކަމެއް ނޯންނާނެ އަޅުގަނޑު ދަންނަވަން. ހަމަ އެގޮތަށް ދެންމެގަ ޝޭޚް ތި ވިދާޅުވި ޙަދީޘްގެ ބާކީ ބައިގަ އަދި އެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ދެއްވާ ނަސޭހަތްޕުޅު އިތުރަށް ވަރުގަދަކޮށް އެ ބަޔާން ކޮށްދެއްވަނީ. އެހެން ނޫންތޯ؟ މި މުޅި އެންމެހާ މީސްތަކުން، ހުރިހާ އެންމެން އެއްވެގެން ތިބާޔަށް މޮޅެއް ހޯދަދޭން މަސައްކަތް ކުރި ކަމުގައި ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިޔުއްވާފައިވާ ކަމެއް ނޫނިއްޔާ ނުލިބޭނެތެ. އަދި ހަމަ އެންމެން އެއްވެގެން ތިބާޔަށް ދެރައެއް ދޭން ރޭވި ކަމުގައި ވިޔަސް، އެކަމެއްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިޔުއްވާފައިވާ ކަމެއް ނޫނިއްޔާ ނުޖެހޭނެ. އެއަށްފަހުގަ ޙަދީޘް ކުރައްވަނީ އެކަން ވަނީ އެގޮތަށް ނިމިފައިކަން. رفعت الأقلام وجفت الصحف. ޤަލަމްތައް ވަނީ އެގޮތަށް ލިޔެވި އުފުލިފައި، މާނައަކީ ނިމިފަ. ފަތްފުށްތައް ވަނީ ހިކިފައި. މާނައަކީ އެގޮތުގެ މައްޗަށް ޤަރާރު ކުރާ ލައުޙުލް މަޙްފޫޡުގަ އެކަން ވަނީ ލިޔުއްވިފައި. އެހެންވީމަ އެ އުއްމީދުގަ އެ ޔަޤީންކަމުގަ އަޅުގަނޑުމެން އަސްލުގަ ތިބެމުން ދާންވާނެ. އެއާ އެކުގަ މި ހަމަ އަޅުގަނޑުމެން ހަމަ ތަކުރާރުކޮށް އަނެއްކާވެސް ދަންނަވަން ޖެހެނީ ވަރަށް ގިނައިން އެބަ ކިޔަމޭ. ހަގީގަތުގަ އަޅުގަނޑުމެން ހުރިހާ ބޭފުޅުންނަށް ގިނަ ގިނައިން ހަނދުމަ ކުރެވިގެން މިކަން އަޅުގަނޑުމެންގެ ހިތްތަކުގަ އަށަގަނެގެން މި ޔަޤީންކަން އަޅުގަނޑުމެންނަށް ލިބުނީމަ އަޅުގަނޑުމެންނަށް އެ ލިބުނީ އިނގޭތޯ ހުރިހާ ހިތްވަރަކާ ބާރެއް. ޠާޢޫނުގެ މައްސަލާގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ ކުރެއްވި ސުވާލު މީއަށް ދެއްވެވި ޖަވާބު ފުދޭ އަޅުގަނޑުމެންނަށް މިފަދަ ޙާލަތެއްގަ ހަމަ ތަކުރާރުކޮށް ހަނދާންކޮށްލަން. އެކަމަނާ ސުވާލު ކުރައްވަނީ ޠާޢޫނާ ބެހޭގޮތުން ރަސޫލު ޙަދީޘް ކުރައްވަނީ އެއީ ޢަޛާބެކޭ، އެކަމަކު އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުރެދޭ އަޅުތަކުންނަށް. ސަބަބަކީ ކޮންމެ ގޮތެއްގަ ވިޔަސް މީހާ ﷲ އަށް އުރެދޭ ޙާލުގަ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑި ނުގެންވާ ޙާލު ނުވަތަ ކުފުރުގެ ޙާލަތުގަ ވަނިކޮށް، އޭނަޔަށް މަރު ބައްދަލުކޮށްފި ކަމަށް ވާނަމަ، ހަމަ ގައިމުވެސް އޭނަޔަށް އެއީ ކާމިޔާބެއް ނޫން، އެއީ މޮޅެއް ނޫން، އޭނަގެ ތާއަބަދުގެ ގޮވެއްޗެއްކަމުގަ ވެގެންދާނީ ޖަހަންނަމް. އެއަށްފަހު ޙަދީޘް ކުރޭ މުއުމިން އަޅުތަކުންނަށްޓަކާއި ރަޙްމަތެކޭ، މުއުމިން އަޅުތަކުންނަށްޓަކާ އެއީ ރަޙްމަތެކޭ. އެކަމު ޠާޢޫން ބައްޔަކީ ކޮންފަދަ ބިރުވެރި ވަބާއެއްތޯ؟ ކޮންފަދަ ބިރުވެރި ކަމެއްތޯ؟ އެކަމަކު ރަސޫލު ޙަދީޘް ކުރަނީ މުއުމިން އަޅުތަކުންނަށްޓަކާ އެއީ ރަޙްމަތެކޭ. އެއަށްފަހު ދެއްވާ އުފާވެރި ޚަބަރަކީ، މީހާ އެހުރި ތަނެއްގަ ޠާޢޫނު ބަލި ޖެހިއްޖެ ކަމަށްވާނަމަ ނުވަތަ ފެތުރެން ފަށާފި ކަމަށްވާނަމަ އޭނާ އެ ރަށުގަ ނުވަތަ އޭނާގެ ގޭގަ ކެތްތެރިކަމާއެކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމާޔަށް ލިޔުއްވާފަވާ ކަމެއް މެނުވީ ނުޖެހޭނެތޭ އެގޮތުގެ އިޢުތިޤާދުގަ، އެ ޔަޤީން ކަމުގަ އޭނާ އިނދެއްޖެ ކަމަށްވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ޝަހީދެއްގެ ދަރަޖަ، ޝަހީދެއްގެ މަޤާމް ދެއްވަވާނެ. އިބްނު ޙަޖަރު ފަދަ ބޭބޭކަލުން މި ޙަދީޘް ބަސްފުޅުގެ ޝަރަޙާގަ ވާހަކަ ދައްކަވަމުން ވިދާޅުވަނީ، މި ޙަދީޘް ބަސްފުޅުގަ ނެތޭ މީހާ އެ ބަލީގަ މަރުވެގެންދާ ވާހަކައެއްވެސް. އޭނަ އެކަމަށްޓަކާ ކެތްތެރިވެ އެއީ އެ އީމާން ކަމުގަ އިންނަން ވާނީ. އެކަމަކު، ﷲ ތަޢާލާ އިރާދަ ކުރެއްވި ކަމެއް މެނުވީ ލިޔުއްވާފަވާ ކަމެއް ނޫނީ ނުޖެހޭނެތޭ. އެ ޔަޤީންކަމުގަ އޭނަ އެކަން ފިއްލަވަންދެން ކެތްތެރިވެއްޖިއްޔާ އޭނައަށް ޝަހީދެއްގެ ދަރުމަ ނުވަތަ މަޤާމް ނުވަތަ މާތްކަން ނުވަތަ ޘަވާބު އެބަ ލިޔުއްވަވަތޭ. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް އިތުރު ޚަބަރުތަކުގަ އައިސްފަ އެބަވޭ ޢާއްމުކޮށް، ޠާޢޫނު ބަލީގަ މަރުވެދާ މީހަކަށް ޝަހާދަތު ނުވަތަ ޝަހީދެއްކަމުގެ މަޤާމް ލިބިގެންދާނެ. އެހެންވީމަ ޝޭޚް އަޅުގަނޑުމެންނަށް ހަމަ މި ފެންނަނީ މިން ކޮންމެ ކަމެއްގަވެސް އަޅުގަނޑުމެންނަށް އޮތީ ރައްކާތެރިކަމުގެ ފިޔަވަޅު މާއްދީ ގޮތުން އެޅުން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް އޮތީ ކޮންމެ ގޮތެއްގަ ވިޔަސް ހެޔޮ ގޮތެއް އީމާންކަމުގެ އަހުލުވެރިން. އެހެން ނޫންތޯ؟ އާދެ، މި ހަމަ އަޅުން ދަންނަވާލާނީ، ޝޭޚް ސުވާލު އޮތީތޯ؟ އާދެ، ބައެއް ސުވާލު އެބަހުރި އައިސްފަ. އެހެންވީމަ އަޅުގަނޑު ހިއްސާ ކޮށްލާނަން. އެއް ސުވާލެއްގަ މިއިންނަނީ ރަޖަބު މަހު 27 ވަނަ ދުވަހު ރޯދަ ހިފުމަކީ ސުންނަތުން ސާބިތުވާ ކަމެއްތޯ؟ ހަގީގަތުގަ، ރަޖަބު މަހުގެ 27 ވަނަ ދުވަހެއް އަދި ރަޖަބު މަހުގެ ވަކި އެއްވެސް ދުވަހެއް ޚާއްޞަވެފައެއް ނެތް. ރަޖަބު މަހުގެ 27 ވަނަ ދުވަހާ ބެހޭގޮތުން އައިސްހުރި މި ބައެއް ރިވާޔަތްތައް މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާ، ނަމާދު ފަރުޟު ކުރުން ފަދަ ވާހަކަތަކަކީ އެއްގޮތަކަށްވެސް ޞައްޙަކޮށް އަޅުގަނޑުމެންނަށް ސާބިތުވާ ކަމެއް ނޫން. ރަޖަބު މަހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙުރުމަތްތެރި ކުރެއްވި މައްސަރެއް. އެ މައްސަރުގެ ހަމަ ކޮންމެ ދުވަހަކު ރޯދަ ހިފުމަކީ އެދެވިގެންވާ ކަމެއް. އެހެން ނަމަވެސް، ވަކި ދުވަހެއް ޚާއްޞަ ކުރުމެއް ނެތި. އެއީ ފުރަތަމަ ދުވަސް ކަމަށް ވެސް، ނުވަތަ ފުރަތަމަ ހުކުރު ކަމަށް ވެސް، ނުވަތަ 27 ކަމުގަ ވެސް. އެހެން ނޫންތޯ ޝޭޚް؟ ޝޭޚް ސަލާމް، އަޅުގަނޑު ހަމަ އިތުރު ކޮށްލާނަން އިނގޭތޯ، މި ރަޖަބު މަހުގެ 27 ނުވަތަ ޝަޢުބާން މަސް ދެބައިވާ ރޭ. މިފަދަ ބައެއް ދުވަސްތައް އެބަ ހުރޭ ހަމަ މީސްތަކުން ފާހަގަކުރާ. އަޅުގަނޑު ތެރޭގަ އަޑުއެހުން މި ހިޔަރަކާތް ވިލޭރެއްގެ ވާހަކަ ވެސް އިނގޭތޯ. އަޅުގަނޑަށް ހީވަނީ ހިޔަރަކާތް އެ 90 ހަރަކުވެ އިނގޭތޯ. އިހުޒަމާނުގަ އެ ގުނާ އުޅުނު ހިޔަ އަދަދުތަކުގެ ވާހަކަ މި އަންނަނީ. މިކަހަލަ ކަންކަމަކީ މި ދީނުގެ ތެރެއަށް އިތުރު ކުރެވިފަ ހުރި ބިދުޢަތައް އިނގޭތޯ. މިކަންކަމަކީ މި އަސްލު އަޅުގަނޑުމެން ﷲ ކުއްތަންވުމަށްޓަކާ އެ އިލާހު ޝަރުޢު ނުކުރައްވާ، އެ އިލާހުގެ ދީނުގަ ނެތްކަމެއް ގެނެސްގެންފި ކަމުގަ ވާނަމަ، އެކަން ވަނީ އެމީހެއްގެ މައްޗަށް ރައްދު ކުރެވިގެން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، "من أحدث في أمرنا هذا ما ليس منه فهو رد." ތިމަން ކަލޭފާނު މިގެންނެވި ދީނުގެ ތެރޭގަ ނެތްކަމެއް އަލަށް ދީނުގެ ތެރެއިން އުފައްދައިގެން ގެނެސްފި ނަމަ، އެކަމެއް ވަނީ އޭނާއަށް ރައްދު ކުރެވިގެން އެބަހީ އެކަމެއް އޭނާގެ ކިބައިން ޤަބޫލު ނުކުރައްވާނެ. މި ސުވާލާ ގުޅިގެން ޝޭޚް ސަލާމް އަޅުގަނޑު ފާހަގަކޮށްލަންޖެހޭ މުހިއްމު ނުކުތާއެއް އެބަހީ. މި ކޮރޯނާ ވައިރަސްއާ ގުޅިގެން އަދި އެނޫން ބައެއް ހަމަ ދުވަސްތަކުގަ ވެސް މި އިންޓަރނެޓް ހޯކްސް މެސެޖްތައް އެބަ އާދޭ އިނގޭތޯ. ސޯޝަލް މީޑިއާގަ ފެތުރޭ އެއްވެސް އަސްލެއް ނެތް ވަރަށް ގިނަ ކަންކަން. ބައެއް ފަހަރަށް އެބަ އާދޭ މުޅި ގްލޯބަލް، މުޅި ދުނިޔޭގަ އެންމެން އެއް ޒިކުރެއް ކިޔަން އެއްވަގުތެއްގަ. އިނގޭތޯ؟ ދެން ދުނިޔޭގެ ހުރިހާ ގައުމެއްގެ ގަޑިތައް ޖަހާފަ. ދެން އޭގަ ހުރި ޒިކުރުތަކަކީ އޭގެ ބައެއް އިބާރާތްތައް ސާބިތު، އަނެއްބައި އިބާރާތްތަކަކީ ކޮންމެ ޞައްޙަ ޙަދީޘްތަކުން ޞައްޙަ މަގުން ވާރިދުވެ ހުރި ޒިކުރުތަކެއް ވެސް ނޫން. ހަމަ އަނެއް ވާހަކައެއްގަ އަޑުއިވިގެން ދިޔަ ދުނިޔޭގެ އެންމެން އެއްދުވަހެއްގަ ސުންނަތް ރޯދަ ހިފަން. އަނެއްކާ މީގަ ސަލާމް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ވަނީ، ބައެއް ބޭފުޅުން އަޅުގަނޑުމެން ކައިރީގަ މީ ރަނގަޅު ޞައްޙަ ވާހަކަތަކެއްތޯ ސުވާލު ކުރާއިރުގަ މީގެ ތެރޭގަ އެބަ ތިއްބެވި އިނގޭތޯ ހަމަ ހޭލުންތެރި ތަޢުލީމީ ބޭފުޅުން އިނގޭތޯ. ފަހަރެއްގަ ހޭލުންތެރިކަން މަދު ތަޢުލީމް ލިބިފަ ނުވާ ބޭފުޅަކަށް ވެއްޖެނަމަ، އަދި އަމުދުން ދީނީ ވާހަކައެއް ދަރުސެއް އެއްޗެއް އަޑު ނާހާ ބޭފުޅަކަށް ވެއްޖެނަމަ، މި ކަންކަން އޮޅިގެން، އޮޅިވަޑައިގެން ގޮސްގެން ފަހަރެއްގަ މީގެ އަޅުކަމެއްގަ ބައިވެރިވާން ވެސް އުޅެދާނެ. އެކަމް ގިނަ ފަހަރަށް މި ވާގޮތަކީ މިފަދަ ބިދުޢަތައް އިނގޭތޯ، ގިނަ ފަހަރަށް މި ވާގޮތަކީ މިފަދަ ދީނުގަ ނެތް ކަންކަން މީހުން ވަރަށް ފޯރި އެބަހުރޭ ކުރަން، ހެޔޮ ކަންތައްތައް ކުރާ ހިތުން ގޮސް. ދީނުގަ ހުރި ކަންކަމުގެ ވާހަކަ އަޅުގަނޑުމެން އަމަލުތައް ބަހައްޓަންވީ ގޮތުގެ ވާހަކަ މި ޕްރޮގްރާމް ފެށުނުއިރުވެސް މި ދަންނަވާލީ އިނގޭތޯ. އެހެންވީމަ މި އެބަ ޖެހޭ އަޅުގަނޑުމެން ވާހަކަ ދައްކާން. ހަގީގަތުގަ ޝޭޚް މި ކޮންމެ ގޮތެއްގަވެސް މި ޝައިޠާނާގެ މަސައްކަތަކީ ހަމަ ކުރިޔަށް ދާނެ މަސައްކަތެއް. އޭނަގެ ވަރަށް މާސްޓަމައިންޑް މީހެއް، އެހެން ފަރާތެއް. އޭނަގެ ޕްލޭން އޮންނާނެ. މި ކޮންމެ ގޮތެއްގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ފެނޭ ވަރަށް ގިނަ ފަހަރު ޤުރުއާނުގަ ނެތީތޯ އަޅުގަނޑުމެން ހިތްވަރު ލިބިގަންނަންވީ ގޮތް. ޢިބުރަތުން ފުރިފައިވާ ވާހަކަތައް ނެތީތޯ؟ ކީރިތި ޤުރުއާނުގަ މި ނަބީ ބޭކަލުން ކެތްތެރިވެވަޑައިގެންނެވި ގޮތުގެ ވާހަކަ ނެތީތޯ؟ އެއިން ކީއްވެތޯ އަޅުގަނޑުމެން ޢިބުރަތް ލިބި ނުގަންނަވީ، ހިތްވަރު ލިބި ނުގަންނަވީ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ އަޅުގަނޑުމެން ރައްކާތެރި ތިބުމުގެ ދުޢާތައް ބަޔާން ކޮށްދެއްވާފައިވާ ބަސްފުޅުތައް އަޅުގަނޑުމެން އައިސްފަ ނެތީތޯ އެކަލޭގެފާނު އަރިހުން؟ ހެނދުނާ ހަވީރުގެ ޒިކުރު އަޅުގަނޑުމެން ތަކުރާރުކޮށް ވާހަކަތައް މި ދައްކަމުން މި ގެންދަނީ. އެހެންނޫންތޯ؟ ހެނދުނު ވާއިރުގަ މީހަކު ތިން ފަހަރު بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع العليم ތިން ފަހަރު ތަކުރާރުކޮށް ހެނދުނު ހަމަ އެގޮތަށް ހަވީރުގެ ޒިކުރުގަ އަޅުގަނޑުމެން ކިޔަމުން ދާންވީއޭ. ހަވީރުގެ ޒިކުރުގަ أعوذ بكلمات الله التامات من شر ما خلق ފަދަ ޒިކުރުތައް ކުރަންވީ. ގެއިން ނިކުންނައިރުގަ بسم الله توكلت على الله لا حول ولا قوة إلا بالله ފަދަ ޒިކުރުތައް ކުރަންވީ. އެ ޒިކުރު ކޮށްގެން ނިކުމެއްޖެ އެނބުރި އަންނަންދެން އެމީހާ ރައްކާތެރިކަން ލިބޭނެ. މީ ޞައްޙަ ރިވާޔަތް، ޞައްޙަ މަގުން އައިސްފަ ޅަދުންސުރެ އަޅުގަނޑުމެން ދަސްކޮށްގެން ކިޔަމުން އަންނަންވީ، އެގޮތުގެ މަތީގަ ދެމިތިބެންވީ ކަންކަމެއް. މާއްދީ ގޮތުން އެއްޗަކަށް ބަލައިފިއްޔާ، ހެނދުނު ހެން އޮތް ކަދުރު، ހާއްސަކޮށް އަޖުވާ ކަދުރު މިސާލަކަށް، މި ކަޅުދިރި، މި ހަމަ އެގޮތަށް މި މާމުއި، މިހިރީ އަޅުގަނޑުމެން ޝިފާ ލިބެން ހުރި އެއްޗެއްސެއް. ކީއްވެގެންތޯ މި އެއްޗެހި ހުއްޓާ އަޅުގަނޑުމެން އިތުރު ކަންކަމުގެ ތެރެއަށް ދާންވީ؟ މުޞްޙަފުގަ ވަކި ތަނެއް ހުޅުވާ އޮންނަ އިސްތައްޓަކުން ފެން އަޅުގަނޑުމެން ގިރާގެން ބޯންވީ މިސާލަކަށް. އެކަމަކު، މިކަހަލަ ވާހަކައެއް ފެތުރިލާއިރަށް މީސްތަކުން ހާދަ ބޮޑަށް ޝައުގުވެރިވި. އަސްލު މައްސަލަޔަކީ ހަމަ އަޅުގަނޑުމެންގެ އީމާންތެރިކަން އަސްލުގަ ބަލިކަށި. އަޅުގަނޑުމެންނަށް ލިބިފަ ދީނީ މަޢުލޫމާތު ހަމަ މަދީ ނުވަތަ އެ މަޢުލޫމާތުގެ މައްޗަށް އަޅުގަނޑުމެން ހިތުގަ އޮންނަ ޔަޤީންކަން ކުޑަވެގެން ދަނީ. އަޅުގަނޑު ހަމަ ޝޭހު މި އިޒުނަ ދެއްވާ އިނގޭތޯ. މި ވާހަކަ ދެކެވުނީމަ އަޅުގަނޑު ހަމަ ހަނދާން ކޮށްލަދޭން ތާރީޚީ ހާދިސާއެއް. އިބްނު ޙަޖަރު ރަޙިމަހުﷲ މިފަދަ މި ހާދިސާތަކާ ޠާޢޫން ބައްޔާ ބެހޭގޮތުން ޚާއްޞަކޮށް އެކި ތާރީޚީ އެކި ދުވަސްވަރުގަ ހިނގާފައިވާ ހާދިސާތަކާ ބެހޭގޮތުން ވާހަކަ ދައްކަމުން ވިދާޅުވި މި ވަރަށް މުހިއްމު ޢިބްރަތް ހުރި ފިލާވަޅެއް އަޅުގަނޑުމެންނަށް. ވިދާޅުވަނީ، މީސްތަކުން އެއްތާކަށް ޖަމާވެ، އެއް އަޅުކަމެއް ކުރުމުގެ މައްޗަށް އެއްބަސްވާ އެއްބަސްވުމުގެ ވާހަކަ ގެންނަވަމުން ވިދާޅުވަނީ، މި ބިދުޢަ ދިމިޝްޤުގަ ހިނގާގެން ދިޔަ، އުފެދުނޭ ދިމިޝްޤުގަ. އެކަން ހިނގާފައި އޮތީ ހިޖުރައިން 764ގަ، 764ގަ ދިމިޝްޤުގަ ޠާޢޫނު ބަލި ފެތުރިގެން އައި ވަގުތުގަ އެބައިމީހުން ކުރި ކަމަކީ ރަށުގެ ބޮޑުންނާ އެންމެން އެއްތާކަށް އެއްވެގެން ދުޢާ ކުރީއޭ އެއްކަލަ ފެނަށް އެދި ދުޢާ ކުރާ ގޮތަށް. ނަތީޖާއަކަށް ވެގެން ދިޔައީ އެބައިމީހުން ދުޢާ ކުރުމަށް ފަހުގަ އެނބުރި ދިޔައިމަ ދެން އެބައިމީހުންގެ ތެރެއިން ޠާޢޫނު ބަލި ޖެހޭ މީހުން އިތުރުވެ ފެތުރިގެން ދިޔަ. އެކަ ގާތްގަނޑަކަށް އަރާ ބައްޔެއްވީމަ އެންމެން އެއްތަނަކަށް ޖަމާވީމަ އެއީ އަޅުކަމަށް ކަމުގަ ވިޔަސް އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެން އިސްލާމް ދީނުގެ ފުރިހަމަ ކަމަކީ އަޅުގަނޑުމެން އެބަ ޖެހޭ ޝަރުޢީ ހަމަތަކުގެ މަތީގަ ކަންކަން ކުރަން. މިސާލަކަށް ގާތްގަނޑަކަށް އަރާ ބައްޔެއް ފެތުރެމުން ދާއިރުގަ ދެން އަޅުގަނޑުމެން މިޖެހެނީ ވީހާވެސް އެއްވެ އުޅުން މަދުކުރަން. މީ ދީނުގަ އަޅުގަނޑުމެންނަށް ކަނޑައެޅިގެން މާ ކުރިން އައިސްފަ ހުރި ކަންކަން އިނގޭތޯ އަޅުގަނޑުމެން ހިފަހައްޓަން. އެއަށްފަހުގަ ޝޭހު މިތަނުގަ އިބްނު ޙަޖަރު ރަޙިމަހުﷲ ވިދާޅުވަނީ ތިމަން ބޭކަލުންގެ ދުވަސްވަރުގަވެސް މިކަން ހިނގާފިޔޭ މި މިސުރުގަ. އެއަށްފަހު ވިދާޅުވަނީ މި ވިދާޅުވަނީ އިނގޭތޯ މީސްތަކުން އެއްބަސްވެގެން އެއްވެއްޖެޔޭ، ރަބީޢުލް އައްވަލް މަހުގެ ތެރޭގަ މިކަމުގެ މައްޗަށް އެއްބަސްވެގެން މީސްތަކުން މި ނިކުމެއްޖެޔޭ ހިޖުރައިން 833 ވަނަ އަހަރުގަ. އެބައިމީހުން ނިކުމެ އެއްތަނަކަށް އެއްވެ، އެބައިމީހުން ދުޢާކޮށް އަދި ނިންމިއޭ ތިން ދުވަސް ވަންދެން ސުންނަތް ރޯދަ އެންމެން ހިފަން. އިނގޭތޯ؟ ޝޭހު ވިދާޅުވަނީ މި ހާދިސާ ހިނގިއިރު ގާތްގަނޑަކަށް ދުވާލެއްގެ މައްޗަށް މަރުވާ މީހުންގެ އަދަދަކީ 40އަކަށް މީހުންނެއް ނުވަތަ އެއަށްވުރެ މަދޭ. އޭރު ވަރަށް ބޮޑަށް ފެތުރިފަ މިއޮތީ. އެއަށްފަހުގަ ދެން ވިދާޅުވަނީ އެކަން ކުރުމަށްފަހު، އަނެއް އެއްވުން އެއްވުމަށްފަހު ދެން އެނބުރި އެބައިމީހުން ދިޔަ ފަހުން ހުސްއެކަނި ޤާހިރާގަ ދުވާލެއްގެ މައްޗަށް މަރުވާ މީހުންގެ އަދަދު 1000އަށްވުރެ މައްޗަށް އަރައިގެން ދިޔަ. ޝޭޚް ސަލާމް، ހަމަ އަޅުގަނޑު ހަމަ ތި ހާދިސާ ތިގޮތަށް އޮއްވާ އަނެއްކާވެސް ދަންނަވާލާނަން. މެލޭޝިޔާގަ އިނގޭތޯ މި ކޮވިޑް-19 ނުވަތަ މި ކޮރޯނާ ވައިރަސްގެ ރޯގާއާ ގުޅިގެން ހަމަ މި އަޅުކަމާ ވަޢުޡުގެ ބައްދަލުވުމަކަށް ބައްދަލުވެއްޖެ ތަބްލީޣީ ޖަމާޢަތުގެ މީހުން އިނގޭތޯ. އެމީހުން އެއްތަންވެ ޖަމާ ނުވުމަށް އަދި އެގޮތަށް އިޖްތިމާޢީ ގުޅުންތައް ނުބޭއްވުމަށް މީހުން އިރުޝާދު ދީ ހުއްޓާ އެއްވުމުގެ ސަބަބުން މެލޭޝިޔާގެ އެންމެ ބޮޑަށް މި ރޯގާ ފެތުރުމުގެ ސަބަބަކަށް ވެގެން ދިޔައީ އެ އެއްވުން ކަމުގަ ބުނެވޭ. 150 މީހުން އެއްފަހަރާ އޭގަ އެފަހަރު އެ ހާދިސާގެ ސަބަބުން މި ކޮވިޑް-19އަށް ޕޮޒިޓިވް ވެގެން ދިޔަ ކަމުގަ މި ޚަބަރުތަކުގަ ބުނޭ. އަޅުގަނޑަށް މި ހަނދާން ވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްވާފަ އިރުޝާދު މިއަދު ޑަބްލިއުއެޗްއޯގެ މިންގަނޑަކަށް ވެސް މި ގެންގުޅެނީ. އެއީ ރޯގާ ޖެހިފާ ތަނަކަށް ނުދިޔުމަށް އެތަނުން ނުކުމެގެން ނައުމަށް. އިނގޭތޯ. މި އިސްލާމީ ޝަރީޢަތުގެ މިންގަނޑެއް މިއޮތީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގަ މިކަން ވަނީ ބަޔާންކޮށްދެއްވާ. މިހެން އޮތްއިރު މިއަދުވެސް އަޅުގަނޑު ދެން ހަމަ މި ކަމާބެހޭ ފަރާތްތަކަށް ކުރަން އޮތް އިޙްތިރާމާ އެ ބޭބޭފުޅުންގެ މިންގަނޑުތަކާ އުސޫލުތައް ހަމަ އަޅުގަނޑު ދަމަހައްޓަން. އެކަމް އަޅުގަނޑުމެންނަށް މިއަދުވެސް މި އަޑު އިވެނީ ދިވެހިރާއްޖޭގަ ދިވެހިންގެ ތެރެއިން މި ކޮވިޑަށް ޕޮޒިޓިވްވާ މީހުންނަކީ އޭގެ ރޯގާ ޖެހިފަ ހުރި ގައުމަކުން އަންނަ މީހުން އިނގޭތޯ. މި ދަނޑިވަޅުގަ ނައުމަށް މިއޮތީ އިރުޝާދު ދެއްވާ. އަނެއްކާ އެތަންތަނަށް ނުދިޔުމަށް. ދެން މީގަ ހުންނާނެ ސަބަބުތަކެއް އެކަމަކު ދީނީ މިންގަނޑުގަ އަޅުގަނޑުމެން ހިފާ ރައްކާތެރިވާ ނަމަ އަޅުގަނޑުމެންނަށް އެ ޝަރުޢީ ގޮތުން ވެސް އައުން ހުއްދަ ވެގެން ނުވާ ހާލަތެކޭ މި ޠާޢޫން ބަލި ފެތުރެމުންދާ ގައުމަކުން ރަށަކުން ނުކުތުމަށް މިވަނީ އިރުޝާދު ދެއްވާފަ. އެއީ އެހެން މީހުންގެ ތެރޭ ފެތުރިގެން ހިނގާދާނެ ކަމަށްޓަކާ. އެހެންވީމަ މި އަޅުގަނޑުމެންނަށް އަސްލުގަ ހަމަ މުޅި މައުޟޫޢު މި އެނގެނީ އަޅުގަނޑުމެން ހިފަހައްޓަން އެބަ ޖެހޭ ދީނީ އުސޫލުތަކުގަ ދީނީ މަބްދައުތަކުގަ އެގޮތުގެ މަތީގަ އަޅުގަނޑުމެން ކުރިއަށްދާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ރައްކާތެރިކަން ވެސް ލިބިގެން ދާނެ. މި ޝޭޚް އިތުރު ސުވާލަކަށް އަޅުގަނޑުމެން އަނެއްކާވެސް ޖެހިލާފަ ކުރިއަށް ދާނީ. މިތާނގަ މި ސުވާލު ކުރައްވާ ބޭފުޅާ މި ސުވާލު ކުރައްވަނީ، އަންހެން ދަރިންނަށް މައިންބަފައިންގެ މައްޗަށް ޙައްޖު ނުވަތަ ޢުމްރާ އަދާކުރެވިދާނެ ހެއްޔޭ؟ ޝޭޚް. އާދެ، މި އަންހެން ދަރިއަކު ވެގެންނެއް އޭނައަކަށް މަނާކަމެއް ނެތް މަންމަޔަށް ނުވަތަ ބައްޕަގެ މައްޗަށް ޙައްޖު ނުވަތަ ޢުމްރާ އަދާކުރުމުގަ. އެކަމަ އަންހެނަކު އޭނާ ޙައްޖާ ޢުމްރާ އަދާކުރުމުގަ އެ ކުރަން ހުރި ކަންކަން އެބަހުރި. އެއްކަމަކީ، އަންހެނަކު ވިޔަސް، ފިރިހެނަކު ވިޔަސް، އެހެން މީހެއްގެ މައްޗަށް ޙައްޖު ނުވަތަ ޢުމްރާގެ އަޅުކަން އަދާކޮށްދެވޭނީ ތިމާ އެ ފަރުޟު އަދާ ކުރުމަށްފަހުގަ. ދެވަނަ ކަމަކަށް އޮތީ، އަންހެނަކު ނަމަ އޭނާޔަށް ޙައްޖު ދަތުރުގަ ނަމަވެސް ދަތުރު ކުރެވޭނީ މަޙްރަމަކާ އެކުގަ. އެހެންވީމަ އޭނާޔާ އެކުގަ އޭނާގެ އެއްބަނޑުއެއްބަފާ މީހުން ނުވަތަ ފިރިމީހާ އެކުގަ އޭނަ ގޮސް، އޭނާގެ މަންމަޔަށް ނުވަތަ ބައްޕަޔަށް ޙައްޖު ކޮށްދިނުމަކީ އޭގަ އެއްވެސް މަނާކަމެއް އޮތްކަމެއް ނޫން. އެހެންވީމަ މީގަ އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން އަންހެނަކަށް ވެގެން ނުވަތަ ފިރިހެނަކަށް ވެގެން މިކަން ކުރުމާ ނުކުރުމުގެ ޙުކުމަކަށްވުރެ ބޮޑަށް މީގަ މިއޮތީ، ތިމާ އަމިއްލައަށް ފަރުޟު އަދާކޮށްފާ މީހަކަށް ވުމާ، އަދި އަންހެނަކު ނަމަ އޭނާ ޙައްޖަށް ދިޔުމުގެ ޝަރުޠު އޭނާގެ ކިބާގަ ފުރިހަމަވާންޖެހޭ. އެއީ އޭގެ ތެރޭގަ ކެރިކުޅަދާނަކަން ހުރުމުގެ އިތުރަށް އޭނާ އެ ކެރިކުޅަދާނަކަމުގެ ތެރެއަށް ވަދެގެން މިދަނީ އޭނާ ޙައްޖުގެ ދަތުރުގަ އެ މަޙްރަމަކާ އެކުގަ ޙައްޖު ކުރުން. އާދެ، މި ޙަޤީޤަތުގަ މި ސުވާލު ކުރެއްވުމުގެ އެންމެ ބޮޑު އެއް މަޤްޞަދެއްކަމަށް ވާނީ މިސާލަކަށް މައިންބަފައިންނަށްޓަކާ އެކަން ކުރުމުގެ ޝައުގުވެރިކަން އޮތުން. އެހެންނަމަވެސް އެމީހަކު ޝޭޚް ވިދާޅުވި ގޮތަށް ކުރިން ޙައްޖު ކޮށްފަ މި އޮންނަން ޖެހޭނެ އެއްނޫންތަ؟ ހަމަ އަޅުގަނޑުމެން ދައްކަމުން ގެންދިޔަ ވާހަކާގެ ތެރެއިން އިނގޭތޯ ޝޭޚް، މި ދުނިޔެމަތީގަ އަޅުގަނޑުމެންނަށް ފެންނަ ފެނުމެއް ނޫނީ ޙަޤީޤަތުގަ މީހާޔާ މެދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިންމަވާފައިވާ ނިންމެވުމާ މިކަންކަން އަޅުގަނޑުމެންނަށް ކަނޑައެޅިގެން ދަނީ. އެހެން ގޮތަކަށް ދަންނަވަންޏާ ދުނިޔެވީ ޙަޔާތަކީ އަޅުގަނޑުމެން ވަޒަން ކުރާ ނުވަތަ މިން ކަނޑައަޅާ ތަނެއް ކަމުގަ ހަދާގެންނެއް އަޅުގަނޑުމެންނަކަށް ނެތޭ. މިސާލަކަށް ދަންނަވަންޏާ، އަޅުގަނޑުމެން މިއަދު މިއުޅޭ އުޅުމަށް ބަލާލައިފިއްޔާ، މާ ތަނަވަސް، މާ ފޯރާ ދިރިއުޅުމެއް އުޅެމުން އަޅުގަނޑުމެން މިދަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ލޯބިވޮޑިގެންނެވި ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުން ނުވަތަ ޚާއްޞަކޮށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ޞަޙާބީ ބޭކަލުންގެ ދިރިއުޅުއްވުމަށް ބަލާއިރު، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ދިރިއުޅުއްވުން ހުރީ ކޮންފަދަ ގޮތަކަށްތޯ އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ. އެކަލޭގެފާނަށްވުރެ ކުރިން އަޅުގަނޑު އިޝާރާތްކޮށްލި ގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަރާމާތްތެރި އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑިގަންނަވާ ދެވަނަ އަޅަކު ނުވޭ. އެކަމަކު އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދުނިޔެމަތީގަ އުޅުއްވިއިރުގަ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހުން އައިސްފަވޭ، އެކަލޭގެފާނުގެ އަނބިކަނބަލުންގެ ގަނޑުވަރުކޮޅުތަކުގަ ހަނދުމަހުގެ 3 މަސް ދުވަހަށް، ވާކި 90 ދުވަހުގެ މުއްދަތަށް ގާތްގަނޑަކަށް ދެމިގެން ދާއިރުވެސް އަލިފާން ލީ އެއްޗެއް ރޯފިލުވަން ފަރިއްކުޅުވަން ލިބިވަޑައި ނުގަންނަވާ ކަމަށް. ބައެއް ދުވަހު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފަރިއްކުޅުއްވާނެ އެއްޗެއް ނެތުމުގެ ސަބަބުން ރޯދަފުޅަށް ހުންނަވަމުން ގެންދަވާ ކަމަށް. އެ ޙާލުކޮޅުގަ އެބޭކަލުން އުޅުއްވަމުން ގެންދެވީ އެއީ ދުނިޔަވީ ޙަޔާތަކީ އެބޭކަލުންނަށް އެހާވަރުގެ މުހިއްމު ތަނެއްކަމުގައެއް ނުވޭ. އަދި އަޅުގަނޑުމެންނަށް އޮތް ފިލާވަޅަކީ، ދުނިޔޭގަ ކޮންމެ ގޮތަކަށް ކަންތައް ހުރިކަމުގަވެސް އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެމެދުގަ އޮންނަ ރޫޙާނީ ގުޅުމުން އަޅުގަނޑުމެން ވަރުގަދަ ކޮށްފި ކަމަށް ވާނަމަ އެ ބާރު ލިބިގެންދާނެ އެންވެގެން. ޝޭޚް އަޅުގަނޑުމެން ހަމަ ވަރަށް ގިނައިން ކިޔަން ދެއްތޯ އަޅުގަނޑުމެންގެ ސަލަފްވެރި ބައެއް ބޭކަލުން ވިދާޅުވަމުން ގެންދަވާ، ދުނިޔޭގެ ރަސްރަސްކަލުންނާ އަދި މުއްސަނދި ސާދާގަރުންނާ އެބައިމީހުންގެ ދަރީންނަށް ތިމަން ބޭކަލުން މި ތިބި އަރާމާ އުފާވެރި ދިރިއުޅުމަށް ހިތްހަމަޖެހޭ ހިތްހަމަޖެހުން އެނގޭނަމަ، އެބައިމީހުން ހަތިޔާރާ ލަޝްކަރުތަކާއެކު އައިސް ތިމަންނަމެންނަށް ހަނގުރާމަ ކުރީހޭ މި އުފަލާ ހިތްހަމަޖެހުން ހޯދަން. ސަބަބަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ ދެމެދުގަ އޮތް ގުޅުމާ އަޅުކަމުގެ ފޮނި މީރުކަން ލިބިފާ ވާތީވެ ދުނިޔަވީ ޙަޔާތަކީ ހަގީގަތުގަ ވަށައިގެން މިހިރަ ޒީނަތްތަކެއް ނޫނޭ. ﷲއާ އަޅާޔާ ދެމެދުގަ އޮންނަ ގުޅުމެއް. ސަލާމް، ހަމަ އަޅުގަނޑު ހަމަ ކުޑަ އެއްޗެއް އިތުރުކޮށްލާނަން އިނގޭތޯ. މި ތިވާހަކަ ތިފަދައިން ދެންނެވުމަށް އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލިން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތުގެ ޒުވާނުންނަށް ދެއްވާފަ ތަރުބިޔަތު. ޢަބްދުﷲ ބުން ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާޔަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ކޮނޑުފުޅުގަ ހިއްޕަވާ ވިދާޅުވަނީ، "كن في الدنيا كأنك غريب أو عابر سبيل." ތިބާ ދުނިޔޭގަ ވާށޭ މި ބީރައްޓިއްސެއް ފަދައިން، ނުވަތަ މަގު ހުރަސް ކުރާ މީހަކު ފަދައިން. އެހާވެސް ކުޑަ ވަގުތުކޮޅަކަށް މަޑުކޮށްލާ ތަނެއްގެ ގޮތުގަ ދުނިޔެ ހަދާށޭ. އެހެން ޙަދީޘްފުޅެއްގަ، ހަމަ އެ ޙަދީޘްފުޅުގަ މިވަނީ، "إذا أمسيت فلا تنتظر الصباح." ތިބާ ރޭގަނޑު ވެއްޖެނަމަ ތިބާ ހެނދުން ވަންދެން ދުނިޔޭގަ ހުރެދާނެ ކަމަށް އިންތިޒާރު ނުކުރާށޭ. އެއަށްވުރެ އަވަހަށް ވެސް މަރު އައިސްދާނެ. "وإذا أصبحت فلا تنتظر المساء." ތިބާ އަނެއް ހެނދުނު ވެއްޖެނަމަ، އިރުއޮއްސެންދެން، އެދުވަހު އިރުއޮއްސެންދެން ދުނިޔޭގަ ހުރެދާނެ ކަމަށް އުއްމީދު ނުކުރާށޭ. އަޅުގަނޑުމެން މި ޢަޤީދާގަ ދުނިޔޭގަ އުޅޭނަމަ، މި ދުނިޔެއަކީ މިހާވެސް ކުރު ތަނެއް، މުއްދަތުގަ މަޑުކޮށްލަން އޮތް ތަނެއް ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ދުނިޔެ ބައްކުރަން، ދުނިޔޭގެ އެއްޗިހި ގިނަކުރަން، ދުނިޔޭގެ އެއްޗެއް ނުލިބިދާނެތީ ކަންބޮޑުވާން މިތަނުގަ ނެތޭ އަޅުގަނޑުމެން ވަގުތެއް އިނގޭތޯ. އެއީ އަޅުގަނޑު މި ދައްކާ ވާހަކައަކީ. އެހެންވެގެން އަސްލު ދުނިޔޭގަ އަޅުގަނޑުމެން އުޅެން ވެއްޖެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ކުރުކުރު ސޫރަތެއްގަ އަޅުގަނޑުމެންނަށް ޚަބަރު ކުރައްވާފަ ވާ ފަދައިން އަޅުގަނޑުމެން ވާނީ، "ألهاكم التكاثر حتى زرتم المقابر." ދުނިޔޭގެ މުދާ ގިނަކުރަން، ދަރިން ގިނަކުރަން ނޫނިއްޔާ ތިމާޔަށް ލިބިފައިވާ މަޤާމްތަކާ ޝަރަފު މަތިވެރިކަމަށް ވާދަކުރަން އެކަކު އަނެކަކަށް ތިއްބާ، އަޅުގަނޑުމެން އެ ވާދާގަ ނުނިމޭނެ. އެކަމުގަ އަޅުގަނޑުމެން ދެމިތިއްބާ، މަޤްބަރާޔަށް ނުވަތަ ޤަބުރާ ހަމަޔަށް އަޅުގަނޑުމެން ފޯރަފާ ނުވަތަ މަރުވެގެން ހިނގައިދާނެ. އެހެންވެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ، އާދަމްގެ ދަރިޔާގެ ހިތެއް ނުފުރޭނެ، ރަނުން ވާ ވާދީއެއް ލިބިއްޖެ ދެވަނަ ވާދީއަކަށް އޭނަ އެދޭނެ. އަދި ދެވަނަ ވާދީ ލިބިއްޖެ ތިންވަނަ ވާދީއަކަށް ވެސް އެދޭނެ. އެކަމަކު އިންސާނާ ކޮން ރަނުގެ ވާދީތަކެއްތޯ މި ދުނިޔެވީ ޙަޔާތުގަ އުޅުމަށްޓަކާ ހަގީގަތުގަ ބޭނުންވާ؟ އަޅުގަނޑު ހަނދާނަށް އަދި ހަމަ އަންނަ ވަރަށް މުހިއްމު ކަމެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަތިވެރި ޙަދީޘް ބަސްފުޅެއްގަ އަޅުގަނޑުމެންނަށް އެ ބަޔާން ކުރައްވާ އިނގޭތޯ. މި ހަމަ އަޅުގަނޑުމެން ކެތްތެރި ވެ، އަދި ބޭރުފުށުން މި ފެންނަން ހުރި ކަންކަން ނުވަތަ ދުނިޔޭގަ މި ދިމާވާ ކަންކަން މީކަން އަޅުގަނޑުމެންނާ މެދުގަ ގޮތްނިމޭ ގޮތަކީ އެއީ އަޅުގަނޑުމެންނަށް ދެކެވޭ ދެކެވުމުން އަޅުގަނޑުމެންގެ ހަމަ ހިތް ރަނގަޅުކޮށްލަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ ތެރެއިން މީހެއްގެ ތުއްތު ތުއްތު ދަރިފުޅަކު ނިޔާވެއްޖެ ކަމަށް ވާނަމަ، މަލަކޫތީ ޢާލަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަން ހިންގަވާ ގޮތް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ، މަލާއިކަތް ބޭކަލުން ﷲ ތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވާ ޙާލުގަ ސުވާލު ކުރައްވާ، ތިޔަ ބޭކަލުން ތިމަން އިލާހުގެ އަޅާގެ ހިތުގެ ހަމަޖެހުން ލޮލުގެ ފިނިކަން ކަމަށްވާ ދަރިފުޅުގެ ފުރާނަ ހިއްޕެވީތޯ؟ އެބޭކަލުން ދަންނަވާނެ، އާދެ، ﷲ ތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވާ ޙާލު. އަނެއްކާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވާލު ކުރައްވާނެ، އެއަށްފަހު ވަޙީ ކުރައްވާނެ، ތިމަން އިލާހުގެ އަޅާ ކީއްތޯ ކުރީ، އޭނަ ކީކޭތޯ ބުނީ؟ އެހިނދުގަ މަލާއިކަތް ބޭކަލުން ދަންނަވާނެ، އަޅުގަނޑުމެންގެ ތެރެއިން ރަނގަޅު މީހެއްގެ ޙާލަތު ކަމަށްވާނަމަ، އޭނަ ހެޔޮ އެއްޗެއް މެނުވީ ނުބުނެ، އޭނަ ކެތްތެރިވިއޭ. މީ އަޅުގަނޑުމެންނަށް އޮތް ކަމަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހިނދުގަ އޭނަޔާ ބެހޭގޮތުން އެބަ އަމުރު ކުރައްވާ، އޭނާޔަށް ތިމަން އިލާހުގެ ގަނޑުވަރުކޮޅުގަ ތިމަން، މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާ މި ސުވަރުގޭގެ ނިޢުމަތްތަކުގެ ތެރޭގަ އެ ސުވަރުގޭގެ ގަނޑުވަރެއް ބިނާކޮށްދިނުމަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަޅަކަށް އަޅުގަނޑުމެންނަށް ބިންމަތިން ފެންނާނީ އޭނަޔަށް ލިބުނު ތުއްތު ތުއްތު ދަރިފުޅު މަރުވެގެން ދިޔަތަން. އެކަމާމެދު އަޅުގަނޑުމެން ރޮއެ ހަލާކުވާން. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ވީ ކެތްތެރިވާން. އަޅުގަނޑުމެންނަށް އެ ދަރިފުޅު ދުނިޔޭގަ ހުރިނަމަ ލިބޭނީ ކޮން ދެރައެއްކަމެއް، ކޮން މޮޅެއްކަމެއް ނޭނގެ. އެކަމަކު މިހާރު އަޅުގަނޑުމެން ކެތްތެރި ވެއްޖެ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގޭގަ އަޅުގަނޑުމެންނަށްޓަކާ ގަނޑުވަރެއް ބިނާ ކޮށްދެއްވާނެކަން. އަނެއްކޮޅުން ޤިޔާމަތްދުވަހުން އެ ކުޑަ ދަރިފުޅު އަންނާނެ އަޅުގަނޑުމެންގެ މައިންބަފައިންގެ ހިމާޔަތުގަ ޤިޔާމަތްދުވަހުން އަޅުގަނޑުމެންގެ ފަސްބައިތަކުގަ އެ ކުދިން ހިފާ އަޅުގަނޑުމެން ހެޔޮކަން ނިޢުމަތާ ދިމާއަށް ގެންދިއުމަށް މަސައްކަތް ކުރާނެ ކަމަށް އައިސްފަ އެބަވޭ. ސަލާމް. ޝޭޚް ބައެއް ސުވާލު އެބަހުރި. ކުރިއަށް ގެންދަވާނެ. މި ސުވާލުގަ މި އަންނަނީ މީހަކު ބުނިކަމަށް އަމިއްލައަށް ވައިރަހެއް ބަޔަކު އުފެއްދި ކަމަށް ދެކޭ ކަމަށްވާ ނުވަތަ އެކަން ގަބޫލު ކުރާ ކަމަށް ވާނަމަ އެއީ ޢަޤީދާގެ މައްސަލައެކޭ. އެއީ އެއްވެސް ދިރޭ ފުރާނެ ދިރުން ހުރި އެއްޗެއް ބަޔަކަށް ނޫފެއްދޭނެ. އެހެން މީގަ ތަފްސީލެއް ދެއްވަފާނަންތޯ؟ މީގަ މި އަޅުގަނޑު ބަލާލަމާ ހިނގާ ދުނިޔޭގަވާ ހުރިހާ އެއްޗެއް ޚަލްޤު ކުރެއްވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބުނާ ބަސް އިނގޭތޯ. އެ ބަހަކީ އެއްވެސް ޝައްކެއް ނެތް. މިސާލަކަށް މި މޭޒު. މި މޭޒު ކޮންމެސް ބަޔަކު ހެދިޔަސް މި މޭޒަކީ ﷲ ޚަލްޤު ކުރެއްވި އެއްޗެކޭ ބުނާ ބަހާ އެ ތަނާޤުޟެއް ފުށުއެރުމެއް ނުވޭ. އެހެނީ އެ މޭޒު ހެދުމަށްޓަކާ ހޯދި ލަކުޑިއާ ނުވަތަ އެ މޭޒު ހެދި މީހުން މި ދުނިޔެއަށް އައި ގޮތަށް މި ހުރިހާ ކަމަކީ ﷲ ތަޢާލާ ލެއްވި ސަބަބުގެ ތެރެއިން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުން ޚަލްޤު ކުރައްވާ އެބައިމީހުންގެ ޢަމަލުތައް ވެސް ޚަލްޤު ކުރައްވާ. އާދެ، އެހެންވީމަ ހަމަ މިސާލަކަށް ދެން އޮތީ ވައިރަސްގެ ވާހަކަ. ސައިންޓިފިކް ނަޒަރަކުން ބަލާނަމަ، ވައިރަސްއަކީ އޭގެ ޒާތުގަ ލިވިން ތިންގެއްތޯ، ނޮން ލިވިން ތިންގެއްތޯ، ސައިންޓިސްޓުންގެ މެދުގަ އެބަހުރި ތަފާތު ޚިޔާލުތަކާ ރައުޔުތައް. އެއީ ވައިރަސް މީ އޭތި އަމިއްލައަށް އެއްތަނުން އަނެއްތަނަށް ދާ އެއްޗެއް ނޫން. އަޅުގަނޑުމެންނަށް ކޮރޯނާ ވައިރަސް ވެސް މި އެނގެނީ މިއަށް ކެއްސާ ކިނބިހި އަޅާ ނުވަތަ އަތުގަ އުނގުޅިފަ ހުންނަ ކުޅު އެހެން މީހެއްގެ ގައިގަ އުނގުޅިގެން މިދަނީ. މިއަށް ކެއްސީމަ އޭގެ ވައިތެރެއަށް ދާ އެއްޗެއް ވެއްޖެ ވައިގެ ތެރޭ މި ހުންނަނީ. އަމިއްލަ ވައިގެ ތެރޭގަ ދިރި ނުހުރެ އޭގެ މަރުވާ ވާހަކަ މި ބުނަނީ. އެހެންވީމަ އެއީ ލިވިން ތިންގް، ދިރިހުރި އެއްޗެއްތޯ ނުވަތަ މަރުވެފަ އެއްޗެއްތޯ ވެސް ވާހަކަ ދެކެވޭ. އެކަމަކު ސުވާލުގަ މި އަންނަނީ ﷲ ތަޢާލާއޭ ހުރިހާ އެއްޗެއް ޚަލްޤުކުރީ. އެއްވެސް ޝައްކެއް ނެތް މި ދުނިޔޭގަ ހުރިހާ އެއްޗެއް ޚަލްޤުކުރީ ﷲ ތަޢާލާ. އެކަމަކު އިންސާނުން އަމިއްލައަށް އަތުން ފޯނެއް ނުވަތަ ގަލަމެއް މޭޒެއް ހެދިޔަސް އެވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރެއްވި ވަސީލަތްތަކުން، ﷲ ތަޢާލާ ޚަލްޤު ކުރެއްވި މަޚްލޫޤަށް ކުރި ކަމެއް ކަމުގައި ތި ހުރިހާ އެއްޗެއް ނިސްބަތްވަނީ އެ އިލާހުއަށް. އާދެ، އެހެން ސުވާލެއްގަ މި އިންނަނީ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތް ކިޔެވުމަށް އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފަ، ގިނަ ގިނައިން ޞަލަވާތް ކިޔުމަށް އަމުރު ކުރައްވާފަ ވަނީ އެކަމުގެ ޙިކްމަތަކީ ކޮބައިތޯއޭ؟ ދެން އެފަރާތުގެ ޚިޔާލެއްވެސް އެބައިން ހަމަ ހިއްސާ ކުރައްވާ. އަޅުގަނޑަށް ލަފާ ކުރެވެނީ ޤިޔާމަތްދުވަހު އެކަލޭގެފާނަށް މެނުވީ ވާހަކަ ދެއްކުމުގެ ނުވަތަ ބަސް ދެންނެވުމުގެ އިޒުނަ ލިބިވަޑައި ނުގަންނަވާތީވެ، އެކަލޭގެފާނުގެ ޝަފާޢަތް ލިބިގެން ދިޔުމަށްޓަކައި. ޙަޤީޤަތުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތް ކިޔުމާ ބެހޭގޮތުން ނުވަތަ އެކަމުގެ މަތިވެރިކަމާ ބެހޭގޮތުން އައިސްފަވާ ޚަބަރުތަކުން އަޅުގަނޑުމެން އެނގެންދަނީ އެކަމުގެ ހުރިހާ މޮޅެއް އޮތީ އަޅުގަނޑުމެންނަށް. من صلى علي صلاة صلى الله عليه بها عشرا. ތިމަންކަލޭގެފާނުގެ މައްޗަށް އެއްފަހަރު މީހަކު ޞަލަވާތް ކިޔަވައިފިއޭ، ﷲ ތަޢާލާ އެކަމުގެ ސަބަބުން އެމީހަކަށް 10 ފަހަރު އެބަ ޞަލަވާތް ލައްވާ. އޭގެ އިތުރުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ ޤިޔާމަތް ދުވަހުން ތިމަންކަލޭގެފާނާ އެންމެ ކުއްތަން ވެގެން ވާނެ ތިމަންކަލޭގެފާނު މައްޗަށް އެންމެ ގިނައިން ޞަލަވާތް ކިޔަވާ މީހާ. އެހެންވީމަ މި ޞަލަވާތުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ހަމަ މީގަ މަތީ ދަރަޖަ ލިބިގެން މިދަނީ، މަތިވެރިކަމާ މާތްކަން ލިބިގެން ދާ ޝޭޚް. ސަލާމް، އަޅުގަނޑު ހަމަ އިތުރު ކޮށްލަން އިނގޭތޯ. ޞަލަވާތުގެ މާނައަކީ ވެސް އަޅުގަނޑުމެން މިއެދެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތް ލެއްވުމަށް. އިނގޭތޯ؟ އެހެންވީމަ، اللهم صل على محمد وعلى آله وصحبه أجمعين. ﷲ މި ދުޢާ ކުރެވެނީ. އިނގޭތޯ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތް ލެއްވުން އެދި ކުރާ ދުޢާއަކީ އަޅުކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން މި ކުރަނީ އަޅުކަމެކޭ. އަޅުގަނޑުމެން މި އަޅުކަން ކުރަނީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ، މުޙައްމަދުގެފާނަކަށް ނޫން. އަދި އަޅުގަނޑުމެން މި އަޅުކަން ކުރަނީ ކަޢުބަތުﷲ ގެފުޅަކަށް ވެސް ނޫން. އަޅުގަނޑުމެން މި އަޅުކަން ކުރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްޗަށް ޞަލަވާތް ކިޔެވުން މީ އަޅުކަމެއް ﷲ ކުއްތަންވުމުން ކުރާ. ﷲ ތަޢާލާ ޤުރުއާނުގަ އަމުރު ކުރަނީ، إن الله وملائكته يصلون على النبي. ﷲ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޞަލަވާތް ލެއްވައިފައި ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. މި ﷲ ގެ އަމުރުފުޅަށް ކިޔަމަންވުން މީގަ މި ހިމެނެނީ. އަޅުގަނޑު މި ހަމަ މި ދަނޑިވަޅާ ގުޅިގެން ކޮރޯނާ ވައިރަސްއާ ގުޅިގެން ދަންނަވާލަން، ކަޢުބަތުﷲ ގެފުޅު ބަންދު ކުރެވުނު. އަޅުގަނޑު ކުޑަކޮށް މި ހިނި ހަމަ ތީ ތަން ޑިސްއިންފެކްޓް ކުރުމަށް މި ހާދިސާ ގުޅިގެން ޝޭޚު ހަމަ އެ ވަރަށް ރަނގަޅު ޖަވާބު ދެއްވާފަވޭ. އަޅުގަނޑުމެން މިއަދު މުޅި ދުނިޔެ މި ދައްކާދެނީ އަޅުގަނޑުމެން އަޅުކަން ކުރަނީ ކަޢުބަތުﷲ ގެފުޅަށް ނޫންކަން. ގެފުޅު 24 ގަޑިއިރު ބަންދުކޮށްފަ ހުއްޓަސް ވެސް މުސްލިމެއް އޭނާގެ ވެރި ރައްބު ތަބާރަކަ ވަތަޢާލާ އެ ގުޅުން ބަންދުވެގެން ނުދޭ. ގެފުޅު ތަޅާލެވިގެން ދިޔަސް ވެސް އަޅުގަނޑުމެންގެ ނަމާދު ވެސް ނުހުއްޓޭނެ، އަޅުގަނޑުމެންގެ އަޅުކަމެއް ވެސް ނުހުއްޓޭނެ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ހަމަ ފަސް ވަގުތު ކަޢުބަތުﷲ ގެފުޅުގެ ދިމާލަށް ނަމާދު ނުވެސް، މި ގެފުޅު ތެޅުނަސް ﷲ އަޅުގަނޑުމެން އަޅުކަން ކުރާ ފަރާތެއް ނިކަމެއްޗެއް ވެސް ނުވާނެ، ބަލިކައްޓެއް ވެސް ނުވާނެ، އުންޏެއް ވެސް ނުވާނެ، ދެރައެއް ވެސް ނުވާނެ. އަޅުގަނޑުމެން ނުޖެހޭނެ އަޅުގަނޑުމެންގެ އިލާހުގެ މި ކޯޗެއްތޯ ފޭސް މާސްކު އަޅުވާ ނޫނީ ސެނިޓައިޒަރ ލައްވާ ހަދާކަށް. ދުނިޔޭގެ ބައެއް ގައުމުތަކުގަ އެމީހުން ގެންގުޅޭ ކަލާނގެތަކުގަ އެ އެއްޗެހި އަޅުވައިގެން ނޫނިއްޔާ ސްޕްރޭ ކޮށްގެން ގެންގުޅެން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިކަހަލަ ހުރިހާ އުނިކަމަކުން ފުދިވޮޑިގެންވާ ހުސްޠާހިރުވަންތަ އިލާހު، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މި ހުރިހާ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗަކީ އަޅުގަނޑުމެން އަޅުކަން ކުރަނީ ބްލެކް ބޮކްސަކަށް ނޫންކަން. އަޅުގަނޑުމެން އަޅުކަން ކުރަނީ އެ ބްލެކް ބޮކްސް ވެސް ނިސްބަތްވާ އެ އިލާހަށް މިލްކުވެގެންވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްކަން. އެތަން ބަންދު ކުރެވުނަސް އަދި އެތަން ނެތަސް ވެސް އަޅުގަނޑުމެން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން އަދާކުރުމުގެ މަތީގަ ދެމިތިބޭނެކަން. އަނެއް ސުވާލެއްގަ ޝޭޚް މި އިންނަނީ އިސްލާމް ދީނުގެ ދަޢުވަތު ނުލިބޭ އެގޮތުގަ މަރުވެގެންދާ މީހަކަށް ޤިޔާމަތް ދުވަހުން އޮންނާނީ ކޮން ގޮތެއްތޯ؟ އަދި މި ދުނިޔޭގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، އަނެއް އެކަލޭގެފާނުގެ ރަސޫލުކަމާގެން ފޮނުއްވުނުކަމުގެ ޚަބަރު ނުލިބޭ ފަރާތެއް ހުރިކަމަކީ ނާދިރު ކަމެއް. އިނގޭތޯ؟ ފަހަރެއްގަ ހުރެދާނެ އެކަމާ މެދު އިންކާރު ކުރަނީ. އެކަމަކު ތީގެ ސުވާލުގެ އަނެއް ކޮޅަށް ދަންނަވާ ނަމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ތިމަން ކަލޭގެފާނުގެ ވާހަކަ އަޑުއަހާ ކޮންމެ މީހަކު، އެ ޔަހޫދީއެއް ވެސް ނަޞްރާނީއެއް ވިޔަސް، ތިމަން ކަލޭގެފާނަށް އީމާން ނުވެއްޖެ ނަމަ އޭނާ ވާނީ އާޚިރަތުގަ ނަރަކަވަންތަވެރިންގެ ތެރެއިން. އެހެންވީމަ، އެކަލޭފާނުގެ ދަޢުވަތު، އެކަލޭފާނު ނަބީކަމާގެން ފޮނުވިކަމުގެ ޚަބަރު ލިބުމާ ހިސާބުން، މުސްލިމުން ދުނިޔޭގަ އުޅޭ ބައެއްކަން ލިބުމާ ހިސާބުން ވެސް އޮތީ ދަޢުވަތު ފޯރާފަ. އިނގޭތޯ؟ ދެން އޮތީ ދުނިޔެއާ އެއްކޮށް ގުޅުން ކެނޑިގެން އެއްވެސް ބަޔަކާ ނުގުޅި ޖަންގަލީ ތެރޭގަ އުޅޭ ބައެއް ޓްރައިބްތަކުގެ ވާހަކަ އެބަ ދެކެވޭ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އެމީހުންގެ ޙުކުމް ތަފާތުވެގެން އެބަދޭ. އެމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޤިޔާމަތް ދުވަހުގަ އެމީހުންގެ ޢަމަލުތައް ބައްލަވާ، އެމީހުންނަށް ހިސާބު ކުރައްވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ޢަދުލުވެރިވަންތަ އިލާހު، އެއްވެސް ބައެއްގެ ޢަމަލުތައް ގެއްލެން ނުކުރައްވާނެ. އަޅުގަނޑު ޔަގީންކަމަކީ، އަޅުގަނޑުގެ އީމާނަކީ އެންމެ ފުރަތަމަ ދުން ފެށިގެން ވެސް އަދި މަރުވަންދެން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަދުލުވެރިވަންތަ އިލާހުކަން، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ފަރާތަކަށް އަނިޔާވެރިވެ ނުގަންނަވާނެކަން. އެއީ ޛައްރެއްގެ މިންވަރު ކަމުގަ ވިޔަސް. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ޢަދުލުވެރިކޮށް އެކަމެއް ހިންގަވާނެ. މީގަ ޝޭޚު ވިދާޅުވި ގޮތަށް ބައެއް ބޭފުޅުން ވިދާޅުވޭ، އެ ވަގުތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ކިޔަމަންތެރިކަމުގެ އިމްތިޙާނު ކުރައްވަވާނެ ކަމަށް. އޭގެ އިތުރުން އެހެން ސުވާލެއްގަ އައިސްފަ މިވަނީ މައްކާޔާ މަދީނާޔާ ބޮޑެތި ބަލިތައް ނުވަންނާނެ ކަމަށް ޙަދީޘްގަ އޮވޭތޯ؟ ޙަޤީޤަތުގަ މި ބޮޑެތި ބަލިތައް މައްކާއަށް ނުވަތަ މަދީނާއަށް ނުވަންނާނެ ކަމަށް އެހެން އައިސްފައެއް ނޯވޭ. އެހެންނަމަވެސް ޠާޢޫން ބައްޔާ ބެހޭ ގޮތުން ވަކިން އައިސްފަ އޮވޭ. ދެން އޭގެ މާނައެއް ނޫން އެހެން ހުރިހާ ވަބާއެއް ނުވަތަ އެހެން ހުރިހާ ބަލިމަޑުކަމެއް ނުވަންނާނެ ކަމަކަށް. ސަބަބަކީ އެކި އެކި ބަލީގަ ހަމަ މި ޒަމާނުއްސުރެ ވެސް އަދި ރަސޫލުގެ ދުވަސްވަރުގަ ވެސް އަދި އޭގެ ފަހުން ވެސް ހަމަ މަދީނާގެ އަހުލުވެރިންނަށް ވެސް އެކަންކަން ފޯރާފަ ވަނީ. ހަމަ މި ޠާޢޫނު ބައްޔާ ބެހޭ ގޮތުން ވަކިން އައިސްފަ އޮންނަ ރިވާޔަތެއް އޮވޭ. ސަލާމް ހަމަ ތިޔަން އިތުރުކޮށްލަން އަޅުގަނޑުމެން ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނެއް ސީރަތުގެ ސަޑުއަމްދަން މަދީނާގެ އެކި ޒަމާނުގަ ހުން ރޯގާ ފެތުރިގެން ދާ ވާހަކަ. މި އަރަނިއްޔީންގެ ވާހަކަ އެއީ ޢަރާބާގެ އާޔަތް ބާވާލުނު ޙާދިސާ. އިނގޭތޯ؟ މި ޙާދިސާގަ ޢުޤަލް ވަ ޢުރައިނާ މި ދެ ޤަބީލާގެ މީހުން މަދީނާއަށް އައިސް، އެމީހުން މަދީނާގަ ޖައްވަށް އެމީހުން އަނެއް ހަމަ ނުފެތި އެމީހުން ހުން ރޯގާއަށް ޖެހުމުގެ ސަބަބުން އެމީހުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޖަމަލްތަކަކަށް ރަށްބޭރުގަ ހުރި ޖަމަލްތަކަކަށް ކައިރިއަށް ގޮސް އެތާ ތިބެ އެމީހުން ބަލިފަސޭނދެން މަޑުކުރުމަށް އަމުރު ކުރެއްވި. މިފަދަ ބައެއް ރިވާޔަތްތަކުގަ އެބަ އާދޭ މަދީނާގަ ހުން ރޯގާ ނުވަތަ ވަބާތައް ހުރިކަން. އެކަމް ދެންމެ ޝޭޚް ސަލާމް އިޝާރާތް ކުރެއްވި ފަދައިން ޠާޢޫނު ބަލި ނުވަންނާނެ. ދެން ބައެއް ބޭފުޅުން ސުވާލު ކުރޭ، ޠާޢޫނު ބައްޔާ މި ވަބާތަކާ ހުރި ތަފާތެއް ކޮބާ؟ ޠާޢޫނު ބައްޔަކީ ކޮބާ؟ ބައެއް ޙަދީޘް ޝަރަޙަ ކުރާ ޢިލްމުވެރިން ވިދާޅު، ޠާޢޫނު ބައްޔަކީ އެއީ އަނެއް ގައިގެ ތަންތަން ދުޅަވެ، އެތަންތަން ދޮސްލައިގެން އެ ދޮސްތަކުގެ ތެރޭގަ އެމީހާ އެ ބަލިމަޑުކަމުގަ މަރުވެގެން ދިއުމޭ. އަޅުގަނޑަށް އޭތި ކިޔާލީމަ ފެނިގެން ދިޔައީ މި ޔޫރަޕްގެ މެދުޒަމާނުގެ ތާރީޚުގަ ބިއުބޯނިކް ޕްލޭގް އިނގޭތޯ؟ އެ ޕްލޭގަކީ ޠާޢޫނު ބައްޔެއް. ބިއުބޯނިކް ޕްލޭގްގަ އެ ހަމަ މި ހަށިގަނޑުގަ މި ހުންނަނީ ދޯ ގޮށްލާ ތަންތަން. އެ ގޮށްތައް ދުޅަވެ ދޮސްލައިގެން މަރުވެގެން ދޭ. އެތައް ބަޔަކު މިޑްލް އޭޖެސްގަ ޔޫރަޕުގެ މެދު އަނދިރި ތާރީޚުގަ ގާތްގަނޑަކަށް އަޅުގަނޑު ހަނދާންވާ ގޮތުން ނަމަ، ކަމުގަ ނުވާނަމަ އެއީ 15 ނުވަތަ 1400ގެ އަހަރުތަކުގަ މި މީލާދީ ގޮތުން. ވަރަށް ގިނަ ބަޔަކު ޔޫރަޕުގަ މަރުވެގެން ދިޔަ ބިއުބޯނިކް ޕްލޭގްގަ. އެފަދަ ރޯގާޔަކާ ވައްތަރުވެގެން ދަނީ މި ޝާމް ކަރައިގަ ޠާޢޫނު ޢަމްވާސް. އިނގޭތޯ؟ އެހެންވީމަ ވަބާތައް މަދީނާ މައްކާއަށް ވެސް ވަންނާނެ ކަމަށް، ޠާޢޫނު ބަލި ނުވަންނާނެ ކަމުގަ ޙަދީޘްފުޅުތަކުގަ އޮވޭ. އެހެން ބޭފުޅެއްގެ ސުވާލަކުން އަޅުގަނޑުމެން ނިންމާލާ ވަގުތު ވެސް މިވަނީ ކައިރިވެފަ. ސުވާލުގަ މިއޮންނަނީ ތިމަންނަގެ ވަރަށް ގާތް ރައްޓެއްސަކު މި ބަލިވެ އިނުމަށްފަހުގަ ބައިގެން ދިޔައީ ދަރިފުޅު. އެ ބުނެވިދާނެތޯއޭ އޭނަޔަށް އޮތް ރަޙްމަތެކޭ އޭނަގެ މައިންބަފައިން ބެލުމަށްޓަކާ؟ ސަބަބަކީ އޭނައަކީ މައިންބަފައިންނަށް ޚިދުމަތް ކުރުމުގަ ވަރަށް ހަމަ އިޚްލާޞްތެރި ރަނގަޅު ބޭފުޅެކޭ ނުވަތަ ކުއްޖެކޭ. އަޅުގަނޑު ދަންނަވާނީ ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެން މި ދަންނަވަނީ މުއުމިން އަޅާޔަށް ކޮންމެ ކަމެއް ދިމާވިޔަސް އެއީ އޭނަޔަށް ރަނގަޅެކޭ، ހެވެކޭ، ރަޙްމަތެކޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަންނަ ހެވެކޭ. އެއާއެކު އަޅުގަނޑު ދެންމެ ކުޑައިރުކޮޅެއް ކުރިން މި ޛިކުރު ކުރީ އަޅުގަނޑުމެންގެ ތެރެއިން މީހެއްގެ މި ދަރިޔަކު މި ޅައުމުރުގަ މަރުވެގެން ދިޔުމުން ކަންތައް ހިނގާ. އެހެން މީހަކަށް ޖެހޭ ކޮންމެ ހިތާމައަކީ އޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ ފާފަ ފުއްސަވާ، އޭނަގެ ދަރަޖަ މަތިވެރި ކުރައްވާ، އޭނަޔަށް ހެޔޮގޮތް މިންވަރު ކުރައްވާނެ ކަމެއް. އަނެއްކޮޅުން ދަރިޔަކު ހުރުމަކީ އަދި މައިންބަފައިންނަށް ޚިދުމަތް ނުކުރެވޭނެ ކަމެއް ނޫން. އެހެން ނަމަވެސް، ހަމަ އިތުރަށް މިސާލަކަށް އެ ވިދާޅުވި ގޮތަށް ހަމަ އިތުރަށް މައިންބަފައިންނަށްޓަކާ ހުސްވުމުގެ ފުރުޞަތު ލިބިގެންދާނެ. ކޮންމެ ގޮތެއްގަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާ ޙިކުމަތްވަންތަކަން ބޮޑު ހަމަ ހެޔޮކޮށް އަޅުގަނޑުމެން އުންމީދު ކުރަން ވާނެ ޝޭޚް. ސަލާމް، އަޅުގަނޑު ކުޑަކުޑަ އެއްޗެއް އިތުރުކޮށްލާނަން. އަޅުގަނޑުމެންގެ ދުޢާއަކީ، އަޅުގަނޑުމެން ކިޔާ ޛިކުރުތައް ތެރޭ މިއޮންނަނީ، اللهم لا مانع لما أعطيت ولا معطي لما منعت. އޭ ﷲ، އިބަ އިލާހު ދެއްވި އެއްޗެއް ގެންދަވާނެ ފަރާތެއް ނޫން، އަދި އިބަ އިލާހު ނުދެއްވާ އެއްޗެއް ގެންދެވި އެއްޗެއް ހޯދާދޭނެ ފަރާތެއް ވެސް ނޫން. އެހެންވެ އެއީ އަޅުގަނޑުމެންގެ ޢަޤީދާއަކީ. ﷲ ދެއްވި އެއްޗެއް މެނުވީ އަޅުގަނޑުމެންނަށް ނުލިބޭނެ، އަދި އެ އިލާހު ގެންދެވި އެއްޗެއް އަނބުރާ ހޯދަދޭނެ ފަރާތެއް ވެސް ނުވޭ. އެ އިލާހުގެ މިންވަރުފުޅަށް ޤަޟާ ޤަދަރަށް އަޅުގަނޑުމެން ރުހެންޖެހޭ. އެހެން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ހަމަ ނިންމާލާ ވަގުތު މިއޮތީ ކައިރިވެފަ. އިރާދަކުރެއްވިއްޔާ ހުކުރު ދުވަހުގެ ރޭ 8:30ގަ އަޅުގަނޑުމެން ހަމަ މީގެ އާ ޕްރޮގްރާމަކާއެކު ބައްދަލު ކޮށްލާނަން. އަޅުގަނޑުމެން މިރޭ ދައްކަމުން މިގެންދިޔަ ވާހަކަޔަކީ ހަމަ އީމާންކަން ހަރުދަނާ ކުރަންވީއޭ، އެގޮތުގެ މަތީގަ އަޅުގަނޑުމެން ތިބެންވީއޭ، މުނިފޫހިފިލުމުގެ ގޮތުން ވެސް ކަންކަން ކުރެވޭނެ، ބައެއް ކަންކަން ކޮށް ސަމާސާކޮށް ވެސް ހަދަންވީއޭ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން އެބަ ޖެހެޔޭ މި ލިބުނު ފުރުސަތުގެ ބޭނުން ހިފަން. ޚާއްޞަކޮށް ޝަޢުބާން މަސް މިއޮތީ އަޅުގަނޑުމެންނާ ކުރިމަތިވެފައޭ. އިތުރަށް އަޅުކަންކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވާން އަޅުގަނޑުމެންނަށް މަރުވުމުގެ ކުރިން ލިބޭ ހަމަ އެންމެ ފަހު ފުރުސަތު ކަމުގަ ވެސް މި ފުރުސަތު ވެގެން ހިނގައިދާނެ. އާދެ، އެހެންވީމަ ހަމަ އަޅުގަނޑުމެންގެ ވަޞިއްޔަތަކީ ހެޔޮ ޢަމަލު ކުރުން މަތީގަ ދެމި ތިބޭށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސާ ގޮތުގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ފައިތިލަތައް ސާބިތު ކުރުމަށް ރައްކާތެރިވެލައްވާށޭ. އެހެން މިހާހިސާބުން މިރޭގެ ޕްރޮގްރާމް އަޅުގަނޑުމެން ނިންމާލާނަން. ބާއްޖަވެރި ރެޔަކަށް އެދެން، އަދި ބާއްޖަވެރި ދުވަސްތަކަކަށް އެދެން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ހަމަ މި ދިވެހި މުޖްތަމަޢު އަދި މި ދުނިޔޭގެ އެންމެހާ ކަންކޮޅުތައް މިފަދަ ބިރުވެރި ވަބާތަކުން ސަލާމަތް ކުރައްވާ، އަދި މުއުމިން އަޅަކަށް މިފަދަ ކަމެއް މެދުވެރިވުމުން އިލާހު ދެއްވާނެކަން ވަޢުދު ކުރައްވާފަ، މަތިވެރިކަން ލިބިގަތުމުގެ ޔަޤީންކަމުގަ ތިބި، އަދި އެކަންކަން އަޅުގަނޑުމެންނަށް ފުރިހަމަ ގޮތުގަ ލިބިގެން ދާނެ ބައެއް ކަމުގަ ލެއްވެވުން. وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.